10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจารย์ จุรูปจุตน ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้สดับฮับฟังรายก๋านวิทยุอยู่ในขณะนี้ และก็ฟังย้อนหลังก็ต๋าม เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมสักครั้งนึ่งเนาะ วันนี้ตรงกับวันติ๊ดตี้ 4 ธันวาคม ก็นับถอยหลังไปก็ใก้จะสิ้นปี๋แหมแล้วเนาะ ศรัทธาญาติโยมตังหลาย ก็เกมอกเกมใจ๋ เกมเนื้อเกมโต คอยต้อนฮับปี๋ใหม่กั๋นนะ คอยต้อนฮับปี๋ใหม่ปี๋หวานกั๋น หื้อเอาของดีๆ เอาของใหม่ๆ เข้าเนื้อเข้าโตเฮา อันใดตี้มันบ่ดี อันใดตี้มันนี่เฮาก็ละก็ขว้างกั๋นไป เอาสิ่งใหม่ๆ สิ่งดีๆ เป๋นจิตเป๋นใจ๋ เป๋นนิสัยกั๋นเหใหม่เนาะ ใผตี้ทำบ่ดีตี้ผ่านไปแล้วก็หื้อมันผ่านไป ผ่านไปแล้วก็ผ่านไป เฮาบ่ต้องไปเก็บใส่อกใส่ใจ๋ มันผิดพลาด ถือว่ามันเป๋นบทเรียน เป๋นครูไป เป๋นครู เป๋นบทเรียนตี้สอนหื้อเฮา ก่อนบ่มีบทเรียนเฮาก็บ่ฮู้ว่าผิดหรือถูก เพราะฉะนั้นถือว่าเป๋นบทเรียนไป บ่ต้องไปกึ๊ดไปอะหยังมันนัก กึ๊ดตังหน้าไปติ๊กๆ ว่า เออ เอาปัจจุบันของเฮานี่ ว่าขณะนี้เฮาก่ำลังเยียะอะหยัง ขณะนี้เฮาก่ำลังทำอะหยังอยู่นะ ก็ก่อนเฮากึ๊ดเต้าอี้ เฮาบ่ต้องไปกึ๊ดไปมันไก๋จ๋นเลย ไก๋เกินความจริงไปหมด เฮายังบ่ฮู้ชะตากรรมของเฮาเลยว่า ตึงวันนี้เฮานอนหลับ เฮาตื่นมา เฮาถือว่าเฮาโจคดี เฮาละนอนหลับนี่นะ นอนหลับ ก่อนเฮานอนหลับ โอ้ย สบาย ได้พักผ่อนหย่อนใจ๋ บางคนก็ได้ตื่นมา บางคนก็หลับเลยไป เนี่ย จีวิตคนเฮามันบ่แน่นอน ศรัทธาญาติโยมตังหลาย ในเมื่อเฮาได้มีโอกาสตื่น ลืมต๋า มืนต๋าขึ้นมาปุ๊บ เจ๊าตื่นขึ้นมามืนต๋า เออ เฮาโจคดียังมีจีวิต ยังมีโอกาสได้หายใจ๋ ได้อยู่บนโลกนี่แหมวันนึ่ง อยู่บนโลกของเฮายังมีโอกาสได้สร้างบุญสร้างกุศล ได้สร้างคุณงามความดีแหม นี่ถือว่าเฮาโจคดีละ เฮาก็ผ่านมาบ่ฮู้กี่แล้งกี่ฝนกี่หนาว ผ่านมาจ๋นป่านนี้ละ และเฮาจะอยู่เปื้อจะสร้างคุณงามความดีต่อ บ่ใจ้อยู่เปื้อรอวันต๋ายนะ ศรัทธาญาติโยม แต่ว่าก็ได้อู้ไปแล้วว่า เฮาบ่ได้อยู่รอวันต๋าย หายใจ๋ขว้างไปวันๆ แต่เฮาอยู่เปื้อสร้างบุญสร้างบารมี ในช่วงบั้นปลายจีวิต เพราะว่าเฮาใจ๊จีวิตมาเมินละ แต่อ่อนแต่ออก ใจ๊จีวิตมา พอมาเถิงอายุปูนนี้แล้ว ได้ใจ๊จีวิตหลายรสชาติ ได้ผ่านมาหลายเรื่องหลายราว ตึงหนักตึงเบา ตึงเจ็บตึงปวด ตึงโจคดีตึงไข้โห โอ้ มันสัปปะ มันโลมอยู่นี่หมด เฮาก็ได้ผ่านมาหมด เฮาได้ลิ้มรสมาหมดละ แก๋งหยังเผ็ด แก๋งหยังหวาน แก๋งหยังจ๋าง อะหยังอย่างใด เออ มาทบทวนดูความเก่าความหลัง เฮาก็ถือว่าเฮานี่ก็เก่งเนาะ หมู่เฮานี่ก็เก่งนะ ตี้ประคับประคองอายุมาจ๋นได้ป่านนี้ แสดงว่าจาติตี้แล้ว เฮาก็สร้างบุญสร้างกุศลไว้นักเหมือนกั๋น เพราะฉะนั้นแล้วมาจาตินี้ เฮาก็ลองมาสร้างบุญสร้างกุศลเพิ่มพูนเข้าไปแหม เผื่อจาติหน้าจาติใดเฮาได้เกิดเป๋นอะหยังอันนี้ มันก็บุญกุศลหมู่นี้จะได้ไปจ้วยก้ำจ้วยจูเฮาได้ บ่ใจ้มาหวังแค่จาตินี้ ต๋ายแล้วก็ต๋ายไปเต๊อะ จ้างมันเต๊อะ มันจะไปอย่างใดก็จ้างมัน มันบ่อย่างอั้น พอเถิงเวลามาโอดโคนกั๋นเนี่ย เหมือนตึงวันนี่ บ่นหั้นบ่นนี่ก็เป๋นกรรมเป๋นเวรอะหยังล้ำเหลือ ก็อย่ามาโตยมาส่ายมาตอบอย่าล้ำเหลือ เยียะหื้อเป๋นตุ๊กอกตุ๊กใจ๋ เยียะหื้ออย่างอั้นอย่างอี้เกิดปัญหา นั่นแหละก็คือว่า กฎแห่งกรรม กรรมตี้เฮาได้สร้างได้ทำเอาไว้ก่อน เนี่ยมันเป๋นอย่างอี้ มันตึงก๋งกรรมก๋งเกวรเน่อ ก๋งกรรมก๋งเกวรมันจะหมุนเวียนหื้อเฮาใจ๊กรรมจ๋นหมดจ๋นสิ้นปู้น เถิงบอกว่า หื้อเฮาอะหยังปงได้ก็ปงปงไปเห มันบ่มีอะหยังละ ต๋อนเฮาเกิดเฮาก็เกิดมาคนเดียว ต๋ายไปก็บ่มีใผไปโตยเฮาได้ นอกจากกรรมเวรของเฮา หรือว่าบาปกับบุญเต้าอั้นตี้จะติดสอยห้อยต๋ามเฮาไป อ้าว ก่อนจะเข้าเรื่องปกิณกะต่างๆ วันนี้หลายเรื่องหลายราวผสมประสานเอามาอู้มาเอ่ยหื้อศรัทธาญาติโยมกั๋นฟัง ก็มาประชาสัมพันธ์กั๋นแหมกำนึ่ง หนังสือสวดมนต์นี่ ข้ามปี๋ ใผตี้ยังบ่ได้เตื้อก็แจ้งรายนามรายจื้อเอาไว้เน่อ ตุ๊ปี๋เอามาแจกฟรี ต๋อนนี้ก็เหลือบ่นักบ่หลายแล้วนะ เหลือบ่นักบ่หลายแล้ว ก็ใผใค่ได้หนังสือสวดมนต์จะเอาไปสวดมนต์ข้ามปี๋ตี้บ้าน หรือว่าจะเอาไปสวดตลอดปี๋ก็ได้ มันตึงบ่เน่าบ่เส ยิ่งสวดยิ่งได้ ยิ่งหื้อยิ่งมี ยิ่งสวดยิ่งได้ก็คือเฮาได้บุญได้กุศล ได้อานิสงส์ของก๋านสวดมนต์ทำวัตรนะ เฮาอยู่คนเดียวเฮาก็สวดอยู่ตี้บ้าน บ่จ๋ำเป๋นต้องมาในวัดในวา เฮาสวดมนต์ข้ามปี๋ เฮาก็สวดตี้บ้านหั้นก็ได้ นั่งท่องไป จวนลูกจวนหลานสวดมนต์ข้ามปี๋ สวดมนต์นั้นตึงวันตึงวันก่อนนอน อย่างตี้บอกนั่นแหละ ต๋อนนี้เฮาก็มีตี้เปิ้งอย่างเดียวก็คือ บุญกับบาปเฮาเต้าอั้น ก่อนเฮาหมั่นสวดมนต์ เตวบุตรเตวดาเปิ้นก็จะมาคุ้มครอง มาดูแล มาปกปักฮักษาครอบครัวของเฮา ใผตี้ยังบ่ได้เตื้อก็ หลังไมค์แล้วก็จดเบอร์โทรเอาไว้ ก่อนใผมีไลน์ของตุ๊ปีอยู่แล้ว ก็สามารถตี้ว่าส่งรายจื้อ ส่งพิมพ์แล้วก็ส่งมาเลย เดี๋ยวตุ๊ปีจะไปเปิดอ่าน แล้วก็จะทยอยส่ง ถ้าส่งก็จะเป๋นวันก๋านนะ ศรัทธาญาติโยมตังหลาย วันก๋านนี่จะทยอยส่งทีเดียวเลย เป๋นรอบ เป๋นรอบไป มีหนังสือสวดมนต์ข้ามปี๋ หนังสือสวดมนต์ธรรมจักร และก็มีหนังสือเกี่ยวกับธรรมะหลายๆ อย่าง เป๋นปกิณกะธรรมะต่างๆ เอาไปอ่าน เอาไปไว้ในห้องสมุดโฮงเฮนก็ได้ เอาไปไว้ในห้องสมุดของโฮงหนังสือพิมพ์หมู่บ้านก็ได้ ขอกั๋นมา กระจาย กระจายกั๋นไป เป๋นก๋านกระจายบุญ บอกบุญต่อบุญ แจกหื้อฟรี ศรัทธาญาติโยมตังหลาย เพราะว่าเปิ้นมีผู้ใหญ่ใจ๋ดี เปิ้นได้ทำหนังสือขึ้นมา แล้วก็เอามาฝากตุ๊ปีจ้วยแจกหน่อย ตุ๊ปีก็จะทยอยแจก ใผตี้อยู่บ้านใก้บ้านฮิม ตุ๊ปีก็ไปส่งได้ก็จะเอาไปส่งหื้อ ก่อนส่งหื้อเถิงบ้านเนาะ หรือว่าจะเป๋นห้างร้าน เป๋นบริษัท เป๋นโฮงเฮนหยังต่างๆ ใค่ได้ก็บ่เป๋นหยัง แจ้งความจ๋ำนงกั๋นมา ตุ๊ปีกับตุ๊ปีเคก็จะไปนำสวด เป๋นนำร่องหื้อก่อน ว่าสวดอย่างอี้อย่างอี้เน่อ บทนี้อะหยังอย่างใดเนี่ย ไปนำร่องหื้อก่อน จากนั้นก็หื้อศรัทธาญาติโยม หรือว่าหื้อพนักงานในบริษัท หรือนักเรียน ได้เอาไปสวดกั๋น สวดตี้ไหนตี้หั้นก็มีเตวดาคุ้มครองนะ เสียงสวดมนต์นี่ เตวบุตรเตวดาเปิ้นหุม ได้ยินเสียงสวดมนต์ตี้ไหนเปิ้นจะไปลุมกั๋นอยู่หั้นดู เออ เฮาบ่หันหรอก ก่อนเฮาหันโตเฮาก็ถ้าจะโลนเหียก่อน มันเป๋นของละเอียด เฮาผ่อบ่หัน แต่เฮาฮู้ว่ามีแต๊มีจริง สัมผัสได้ ใผบ่เจื้อก็อย่างตี้บอกนั่นแหละ ใผว่าบ่มีแต๊ก็ผ่ออย่างโควิดบ่าเดี่ยวนี้ เฮาหันโตมันตี้ไหนล่ะ เฮาบ่หันโตมันดู ก๋ายกั๋นไปกำเดียวแป๊บนะ เอาแหมสักกำนึ่งเป๋นแล้ว อย่า เนี่ย เฮาบ่หันโตเนาะ มันก็เหมือนกั๋น บาปบุญคุณโทษ มันเป๋นของละเอียด ศรัทธาญาติโยมตังหลาย อย่างไฟฟ้านี่ เฮาฮู้จักกาว่าไฟฟ้า แต่เฮาบ่หันโตว่าโตไฟฟ้ามันเป๋นจาใด บ่ใจ้ในการ์ตูนนะ โตไฟฟ้ามันเป๋นจาใด หันกาเป๋นเส้นเป๋นสายเลย คือเฮาเปิดขึ้นไฟติด แต่เฮาบ่หันดูโตมันเป๋นจาใด รูปร่างหน้าต๋ามันเป๋นอย่างใด นั่นแหละ ศรัทธาญาติโยมตังหลาย มันก็เหมือนกั๋นนั่นแหละ บ่เจื้อก็บ่ดีลบหลู่ คนเฮาเจื้อเฮาศรัทธาในบาปบุญคุณโทษ จีวิตเฮาก็จะเจริญรุ่งเรืองขึ้นมา ใผใค่ได้ก็ไปลืมเน่อ จดรายจื้อ จดจื้อ จดเบอร์โทรตี้อยู่หื้อเรียบร้อย หรือโทรศัพท์มาบอกหลังไมค์ก็ได้นะ หรือว่าหน้าไมค์นี่มันจดบ่ใค่ตัน เพราะวันนี้อยู่ต๋นเดียวเหมือนกั๋นนะ วันนี้ตุ๊ปีเคเปิ้นก็ลองหนแหมแล้ว เปิ้นติดก๋านติดงาน ปอดีมีธุระ มีภารกิจ เกี่ยวกับ สามเณรบ่ใค่สบาย ก็เลยต้องไปดูแลฮักษา ก็อย่างว่านั่นแหละ เฮาเอาเปิ้นมาอยู่โตยก็ฮักเหมือนลูกเหมือนหลาน ศรัทธาญาติโยม ก็เปิ้นเจ็บไข้ได้ป่วย เฮาก็ต้องเป๋นภาระ ต้องดูแลเปิ้น ต้องฮับผิดชอบเปิ้น ก็ก๋านใผก๋านมัน อย่างตี้บอกศรัทธาญาติโยมตังหลาย ประชาสัมพันธ์กั๋นไปแล้วเน่อ ใผใค่ได้ก็ติดต่อมาได้ตลอดเวลา หลังไมค์หน้าไมค์ก็ติดต่อมาได้ เบอร์เดิม เบอร์ 082-611-2245 นี่ เบอร์เดิม เบอร์เดียวนี่แหละ โทรเข้ามา มาปรึกษามาอะหยังได้ มาถามหั้นถามนี่ ยังเป๋นหยัง ถามหนี้นี่บ่มีนะ ถามหนี้ เพราะบ่มีหนี้ไป แล้วก็ถามยืมตังค์นี่บ่ต้องเด้อ บ่ต้องขอเต๊อะ ขอร้องอันนี้ ห้ามโทรมาเด็ดขาด ก็ใก้จะวันพูกนี่ ก็เป๋นวันสำคัญสำคัญแหมวันนึ่ง ศรัทธาญาติโยมตังหลาย แต่เจ้าก็เปิดเพลงหื้อฟังแล้ว เป๋นวันป้อแห่งชาติ 5 ธันวานะ 5 ธันวาเป๋นวันป้อแห่งชาติ ก็จะมาเถิงแล้ว วันพูกนี่ ต๋ามวัดต๋ามหมู่บ้านต่างๆ นี่ ก็จะมีหลายๆ วัด เปิ้นจะตักบาตร ทำบุญตักบาตรกั๋น วัดใผวัดมัน วัดใผวัดท่าน อยู่ตี้บ้านใผบ้านท่าน หลังจากทำบุญตักบาตรเรียบร้อยเสร็จปุ๊บก็กิ๋นข้าวงายเรียบร้อย ปากั๋นมาพัฒนาหมู่บ้าน ก็หลายๆ ตี้ ส่วนมากจะเป๋นกู้ตี้อะ ตี้ฮู้มาว่าเปิ้นจะทำกั๋นเป๋นประจ๋ำกู้ปี๋กู้ปี๋กั๋น ก็ใผมีต้นไม้ มีดอกไม้ มีเอาไปปลูก ใผอันใดตี้มันปลักหักพังหยังก็ฟันขว้างกั๋นไป พัฒนากั๋นไป ตุ๊เจ้าพระเณรก็พัฒนาในวัดในวากั๋น แน่ จ้วยเหลือกั๋น สามัคคี สามัคคักสามัคคีกั๋นไป ต๋ามหลักเฮาจะฮู้กั๋นว่าวันตี้ 5 ธันวา เป๋นวันป้อแห่งชาติ แต่บ่าเดี่ยวนี้เปิ้นขยาย เปิ้นเพิ่มแล้วเนาะ บ่ใจ้วันป้อแห่งชาติอย่างเดียวนะ วันป้อแห่งชาติตวย เป๋นวันชาติตวย และตี้จะลืมบ่ได้ก็คือวันดินโลกนะ เป๋นวันเดียวกั๋นเลย เป๋นวันมหายิ่งใหญ่เลยนะ 3 วันติดกั๋น วันป้อแห่งชาติ แล้วก็วันชาติ พร้อมกับวันดินโลกนะ เป๋นมาเป๋นไปอย่างใด วันดินโลกนี่เป๋นอย่างใด ตุ๊ปีก็จะหยิบยกออกมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ผ่อสังเขปหรือว่าโดยย่อ หื้อศรัทธาญาติโยมได้ฮู้ความเป๋นมาเป๋นไป ของวันโลก วันดินโลกนี่เป๋นอย่างใดกั๋นนะ เวนมากั๋นเป๋นกู้ปี๋กู้ปี๋ ทุกๆ วันตี้ 5 ศรัทธาญาติโยมตังหลาย อย่างตี้ฮู้เนี่ย โอ้ย เป๋นวันคล้ายวันพระราชสมภพของในหลวง ร.9 ของเฮา พระบาทสมเด็จพระภูมิพลอดุลยเดชเนี่ย เป๋นวันพระราชสมภพ หรือว่าบ้านเฮาเปิ้นฮ้องว่าเป๋นวันคล้ายวันเกิดของต้าน วันตี้ 5 เลยมีกิจกรรมต่างๆ กิจกรรมต่างๆ แล้วก็โครงก๋านต่างๆ อย่างตี้บอกไป ก็เปื้อทำบุญ อุทิศไปหื้อต้าน ถวายไปหื้อต้าน ทำความดีกั๋น เพราะต๋อนต้านมีพระชนมายุอยู่ หรือว่ามีจีวิตอยู่เนี่ย ต้านก็ได้ทำ โอ้ย หลายอันหลายอย่าง ต้านอีดมากับประเทศของเฮานี่มาเมินหลายปี๋ ต้านประกอบกรณียกิจต่างๆ นี่นะ มีโครงก๋านแก้มลิงว่า มีโครงก๋านแก่งดินนี่ โครงก๋านแก่งดินกระไดก็จะเล่าหื้อฟัง บางคน เฮ้อ แก่งดินอย่าได้ตุ๊กปี๋ ก็คือโครงก๋านของเปิ้นเป๋นแนวพระราชดำริของในหลวงรัชกาลตี้ 9 เปิ้นแก้ปัญหาดินเปลี่ยวปู้น ดินตี้มัน ดินเปลี่ยว ดินเก็ม อะหยังตี้อยู่ตังบ้านเฮานี่บ่ใค่มี ดินเปลี่ยว ดินเก็ม ดินก่อยต่างๆ นี่ เปิ้นมีโครงก๋านฟื้นฟู เปิ้นพระราชดำริหื้อจ้วยกั๋นฟื้นฟู โดยใจ๊ปูนขาวเนี่ย ปูนขาวนี่เอาไปฟื้นฟูโดยเทคนิคต่างๆ สุดท้ายมาก็ดินเปลี่ยว ดินเก็ม ดินก่อยต่างๆ ก็สามารถเอามาเพาะปลูก มาใจ๊ก๋านใจ๊งานได้ นั่นโครงก๋านแก่งดิน โครงก๋านต่อไปตี้จ๋ำได้ก็คือโครงก๋านปลูกหญ้าแฝก ปลูกหญ้าแฝกเปื้อฮักษาหน้าดิน บ่หื้อน้ำมันเซาะ น้ำมันตลิ่งพังทลาย นี่โครงก๋านปลูกหญ้าแฝก โครงก๋านหน่วยแพทย์พระราชทาน อันนี้ก็ นี่แหละตี้เฮาได้ใจ๊ได้ฮักษากั๋นอยู่ตึงวันตึงวันนี่ โดยมีคณะแพทย์พยาบาล และมีเครื่องใจ๊ใจ๊สอย เครื่องอะหยังตี้ตันสมัยนี่ แล้วก็ออกตระเวนไปต๋ามหมู่บ้าน ไปอบรมหื้อหมู่บ้านเปื้อแก้ปัญหาสุขภาพของประชาชน หลายๆ โครงก๋าน แล้วก็ทุนมูลนิธิอานันทมหิดล อันนี้ก็เปิ้นใจ๊ทุนทรัพย์ส่วนพระองค์ของเปิ้นนี่ ตั้งเป๋นทุนก๋องทุนขึ้นมา เปื้อจะจ้วยเหลือพัฒนาละอ่อนตี้ด้อยโอกาส ตี้เฮนเก่งแต่ด้อยโอกาส เป๋นก๋องทุนขึ้นมา ได้ส่งเสริม หื้อไปเล่าเรียน ไปศึกษาต่างประเทศ เปื้อจะเอาความฮู้ต่างๆ มาพัฒนา ปิ๊กมาพัฒนาบ้านเฮานี่ โครงก๋านเกษตรทฤษฎีใหม่นี่ก็ อันนี้ก็เป๋นแนวทางพระราชดำริเรื่องของเกษตรใหม่ๆ ก็เปิ้นก็ทำเป๋นโครงก๋านเป๋นขั้นต๋อนขั้นต๋อน โดยสามขั้นต๋อนกั๋น โอ้ย หลายโครงก๋านเนาะ ศรัทธาญาติโยมตังหลาย โครงก๋านน้ำ กังหันน้ำชัยพัฒนา อันนี้ก็แต่ละโครงก๋านนี่ ศรัทธาญาติโยมตังหลาย แต่ละโครงก๋านตี้ต้านพระองค์ต้านได้พระราชดำริ และก็ได้จัด ได้พัฒนาขึ้นมานี่ โอ้ ได้ผล หันผล โดยเฉพาะตี้หันผลแต๊ๆ ก็คือฝน ฝนเทมนี่ โครงก๋านฝนเทมนี่ ฝนหลวง ฝนเทมตี้เฮาฮู้จักกั๋น เนี่ย โอ้ย ร้อยอันปันอย่าง ต้านพัฒนา ต้านได้สร้างคุณงามความดีเอาไว้นักหลายขนาด จ๋นสหประชาชาติหลายๆ ชาติทั่วโลกเนี่ย เปิ้นได้จัดตั้งยกย่องหื้อเป๋นวันตี้ 5 ธันวาเนี่ย หื้อเป๋นวันดินโลกแห่งชาติ วันดินโลกนี่ เป๋นวันดินโลกโตย เนี่ย ความเป๋นมาเป๋นไปผ่อคร่าวๆ ตี้ตุ๊ปี้ได้ เอามาอู้มาเอ่ย หยิบยกมาอู้เปื้อทบทวน หื้อศรัทธาญาติโยมได้เข้าใจ๋ได้ฮู้ว่าเป๋นวันสำคัญอย่างใด ถือว่าเป๋นวันสำคัญของโลกเลย และโดยเฉพาะนี่ คนรากหญ้าอย่างบ้านเฮา คนอย่างบ้านเฮานี่นะ เปิ้นมีโครงก๋านหลายๆ โครงก๋านอย่างเศรษฐกิจพอเพียง เศรษฐกิจพอเพียง พอเพียง ใผนำไปปฏิบัติ ใผนำไปใจ๊ นำเอาโครงก๋านของต้านไปใจ๊ไปพัฒนา หันผลกั๋นหมดเนาะ ได้ดิบได้ดี โอ้ เป๋นเศรษฐกิจพอเพียง หลายๆ ต้านได้นำไปพัฒนาไปต๋ามตี้ได้ผ่อข่าวหันข่าว ติดต๋ามข่าวมา ได้ผลกั๋นกู้คน เพราะฉะนั้นแล้วเนี่ย เป๋นโครงก๋านตี้ดี ตี้ปี้น้องบ้านเฮาน่าจะเอามาปรับใจ๊ในจีวิตกั๋น อยู่อย่างพอเพียง อยู่อย่างใดอย่างพอเพียง ฮู้จักกิ๋น ฮู้จักใจ๊ ฮู้จักจ่าย ใจ๊ปื้นตี้ในบ้านของเฮาหื้อมีประโยชน์ นี่ อยู่อย่างพอเพียง บ่จ๋ำเป๋นจะต้องไปซื้อกู้สิ่งกู้อย่าง บ่จ๋ำเป๋นจะต้องไปลนตวยไอ้สิ่งตี้มาล่อใจ๋ต่างๆ ต๋าหันอะหยังก็ตัณหามันก็เกิดอันนั้น เพราะฉะนั้นบ่ต้องไปผ่อไปกอย บ่ต้องไปลนตวยใผ เฮาอยู่อย่างพอเพียงของเฮา เก็บผักเก็บไม้กิ๋นพ่องอะหยังพ่องต๋ามประสาคนบ่าเก่าเนี่ย ป้ออุ๊ยแม่อุ๊ยนี่จะจ๋ำได้เลยล่ะ ต๋อนนั้นมันจะมี เปิ้นฮ้องว่าโฮ่กิ๋นได้ เอาผักไม้ไส้เคือเอามาปลูกต๋ามโฮ่ พอตื่นขึ้นมาปุ๊บก็เซาะว่าหากิ๋น เออ นึกบ่ออกจะกิ๋นอะหยังดีฮะ เออ มีผักอยู่ข้างโฮ่หั้น ไปเก็บกั๋น ผักละ ผักปัง ผักแคบ ผักแคต่างๆ นานา นั่นมันก็ประหยัดไปแหม เฮาก็ได้ทุนก๋านใจ๊จ่ายไปแหม ยิ่งเศรษฐกิจตึงวันนี่ ก้าครองชีพมันแพงขึ้น อะหยังมันก็แปงขึ้น กู้สิ่งกู้อย่างมันขยับโตขึ้น ก่อนเฮาหันมาใจ๊ชีวิตแบบพอเพียง ต๋ามพระราชดำริของต้าน ของพระองค์ต้าน เฮาก็สามารถตี้จะอยู่ได้ จะปรับโตอยู่ได้ ปลูกผักปลูกไม้ไว้กับบ้านกับจอง เลี้ยงเป็ดเลี้ยงไก่เอาไว้ หลายอันหลายอย่างเฮาสามารถพลิกแพลงได้ เฮาจะไปซื้อกิ๋นกู้คาบกู้คาบเนาะ โอ้ย มันตึงหามาเต้าใดมันตึงบ่ปอ ไอ้ของอันใดตี้มันสุรุ่ยสุร่าย ตี้มันบ่จ๋ำเป๋น เฮาก็ตัดออกไปหื้อพ่อง บ่ต้องไปหันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้กับเปิ้น แต่โตเก่ามาอิดมาตุ๊กอยู่คนเดียว เพราะฉะนั้นแล้ว เฮาลองหันมาใจ๊ มาปรับใจ๊จีวิตแบบพอเพียง อยู่กั๋นอย่างพอเพียง มีหน่อยกิ๋นหน่อย มีนักกิ๋นนัก กิ๋น เฮาอยู่กิ๋นไปต๋ามประสาครอบครัวบ้านๆ แบบเฮาเนี่ย มีความสุขดี เนี่ยก็หื้อศรัทธาญาติโยมเนี่ย ได้ลองเอาไปนึกว่า เออ มันก็ เฮาลองหันมาใจ๊แบบชีวิตแบบเก่าๆ แบบบ่าเก่าของเฮา คนบ่าเก่าเปิ้นเป๋นแบบหื้อเฮาอยู่แล้ว เฮาก็ลองใจ๊จีวิตอย่างอี้ผ่อ อี่ป้ออี่แม่เปิ้นเลี้ยงเฮามาจ๋นใหญ่นี่ เปิ้นก็ใจ๊จีวิตแบบพอเพียง เปิ้นบ่จ๋ำเป๋นจะต้องมีอันนั้น คนนั้นมีก็ต้องมี มีหื้อพอเหมือนเปิ้น ก่อนอั้นอายเปิ้น ความกึ๊ดผิดๆ เน่อ บ่ต้องไปกึ๊ด บ่ต้องไปลนโตยใผ เฮาอยู่ต๋ามของเฮานี่แหละ ต๋ามพอเพียง มีกิ๋น มีอยู่ มีใจ๊ มีความสุขแล้ว บ่จ๋ำเป๋นจะต้องไปลนโตยเปิ้น บ่จ๋ำเป๋นจะต้องไปใค่ได้ใค่มีเหมือนเปิ้น เพ เพราะเฮาอยู่ตึงวันอย่างตี้ว่านั่นแหละ เฮามาอยู่เปื้อว่าเฮาเกิดมา มาใจ๊เศษกรรม ใจ๊เศษกรรมเสร็จ เฮาก็สร้างบุญบารมีเพิ่มเติมเข้าไป เฮาบ่ฮู้ว่าเฮาจะต๋ายเมื่อใด เฮาจะไปเมื่อใด จะอยู่เมื่อใด ฮู้วันเกิด บ่ฮู้วันต๋าย เปิ้นถึงบอกว่าสิ่งตี้เฮาบ่ฮู้มีอยู่ห้าสถาน หรือว่าห้าอย่างตวยกั๋น มีอะหยังพ่อง นึ่ง เฮาบ่ฮู้ว่าเฮาจะอายุสั้นหรือจะอายุยืนยาวไป นี่ เฮายังบ่ฮู้ว่า อย่างตี้บอก ฮู้ก้าวันเกิด บ่ฮู้วันต๋าย แหม 3 วันจะต๋าย แหม 7 วันจะต๋าย หรือแหม 2 ปี๋ 5 ปี๋จะต๋าย เฮาก็บ่ฮู้ อย่างถึงบอกว่า เวลานอนเฮาตื่นขึ้นมาปุ๊บ หื้อเฮาว่า โจคดี ขอบคุณเน่อ โจคดีเน่อ ตี้ยังมีจีวิตอยู่ได้ อยู่รอดมาแหมวันนึ่ง อยู่แบบเปิ้นฮ้องว่าอยู่วันต่อวันต่อวันต่อวันไป บ่ใจ้อยู่ไปวันๆ มันต่างกั๋นนะ อยู่วันต่อวันต่อวัน ระหว่างตี้ต่อวันเฮาก็แต่ละวันสร้างคุณงามความดีเอาไว้ ทำแต่ละวันหื้อมันดี และแหมวันมาเฮามีโอกาสได้ตื่นมา เฮาก็สร้างคุณงามความดีไป จะเป๋นอะหยัง สร้างคุณงามความดีอะหยังก็ต๋าม แตกต่างกับอยู่ไป อยู่วันต่อวัน แตกต่างกับอยู่ไปวันๆ อยู่ไปวันๆ มันตึงบ่เอาหยังดู กิ๋นแล้วก็นอน นอนแล้วก็กิ๋น หายใจ๋ขว้างเอง แอ่วเล่นกิ๋น กิ๋นแล้วก็นอน มีเต้าอั้น อันนั้นเปิ้นฮ้องว่าอยู่ไปวันๆ โดยไร้ประโยชน์ คนเฒ่าบ่าเก่าเปิ้นถึงได้ด่าลูกด่าหลาน อยู่นักแผ่นดิน บ่าเดี่ยวบ่ใค่ได้ยินละ นะ อยู่วันต่อวันในแต่ละวัน หื้อเฮาสร้างแต่คุณงามความดี ทำแต่คุณงามความดีไป เฮาบ่ฮู้ว่าเฮาจะอายุสั้นหรือจะอายุยืนยาวไปสักเปงใด ในเมื่อเฮาได้นอนหลับตื่นฟื้นขึ้นมา ถือว่าโจคดีละ เฮาต้องทำวันนี้หื้อดีตี้สุด และวันต่อไปเฮามีโอกาสได้ตื่นขึ้นมาแหม เฮาก็จะทำคุณงามความดี นึกเต้าอี้แหละ ศรัทธาญาติโยม เฮามีความสุขนี่ นอนต๋ายก็ต๋าหลับ เพราะว่าเฮาได้พิจารณา บ่ประมาทในก๋านใจ๊จีวิตเฮา ข้อตี้สอง บ่ฮู้ว่าเฮาป่วยด้วยโรคอะหยัง นี่ เฮาบ่ฮู้ล่วงหน้าว่าเฮาจะเป๋นโรคอันนั้นอันนี้ เฮาวินิจฉัยเฮาบ่ได้ดู เฮาต้องไปหาหมอถึงจะฮู้ หมอเปิ้นวินิจฉัยมาแล้วถึงจะฮู้ว่า โรคประจ๋ำตั๋วเฮาเป๋นโรคอะหยัง โรคอันนั้นอันนี้ เฮาบ่สามารถตี้จะฮู้ล่วงหน้า บางทีนึกจะเป๋นมันก็เป๋น นึกจะมามันก็มา บ่ฮู้อะหยังเป๋นอะหยัง อย่างบ่าเดี่ยวเนี่ย เฮายังบ่ฮู้ว่าเฮาติดโควิดบ่ติด เนี่ย หันเปิ้นข้างๆ เปิ้นติดกั๋น เฮาเตียวก๋าย เฮายังสั่นยงๆ อยู่ว่า เฮาจะติดบ่ติดกะหา นี่ มันเป๋นอย่างอี้ ระแวง อันนี้เป๋นโรคระแวง เพราะฉะนั้นแล้วเนี่ย เรื่องสุขภาพนี่ หมั่นออกก๋ำลัง หมั่นสะวุดแขน สะวุดขาพ่อง แกว่งแขนไปมา ตื่นเจ๊ามานี่ ศรัทธาญาติโยม ตื่นเจ๊ามาก็สะบัดแข้ง สะบัดขา สะบัดหั้น สะบัดนี่ เอ็กเซอร์ไซส์ เพราะว่าอย่างน้อยเลือดต๋อนเฮานอนทับมันนั่น เฮาบ่ฮู้ว่าไปนอนท่าไหนพ่อง นอนหลับสบายทับ ตื่นขึ้นมา คันเนื้อคันโต เจ็บเนื้อเจ็บโต เฮาไปนอนทับมันกา อย่างใดกา เฮาก็สะวัด สะวุดแขนไปมาเนี่ย ซ้ายขวา ซ้ายขวา หื้อเลือดลมมันได้ มันขับเลือดขับลม หื้อเลือดลมมันได้หมุนเวียน ได้ไปหล่อเลี้ยงส่วนต่างๆ โดยเฉพาะในส่วนของประสาท ส่วนสมอง มันไปหล่อเลี้ยง เฮาก็จะได้มีสมองตี้ปลอดโปร่ง ร่างก๋ายตี้แข็งแรง เพราะเลือดมันสูบฉีดอยู่ ข้อตี้สาม เฮาบ่ฮู้ว่าเฮาจะต๋ายต๋อนไหนแน่ นี่ อันนี้เฮา อย่างตี้บอก เฮาบ่ฮู้ว่าเฮาจะบักจะแบน เออ วันพูกจะต๋ายแล้วเน่อ มันก็บ่ได้ เฮาบักแบนเอาเองบ่ได้ เพราะฉะนั้น ก๋านอยู่ตึงวันนี้ อยู่หื้อมีสติ หื้อมีสัมปชัญญะ หื้อมีความฮู้โตอยู่เสมอ ว่า เออ บ่าเดี่ยวนี้เฮาเป๋นไม้ใก้ฝั่งแล้ว สิ่งตี้เฮาจะสร้างจะทำคือเสบงบุญ เสบงตี้จะติดเนื้อติดโตเฮาไป ข้อตี้สี่ บ่ฮู้ว่าต๋ายไปแล้วจะไปเกิดเป๋นอะหยัง นั่น โก๋แล้ว ยังบ่ตันต๋ายเต๊อะ โก๋แล้ว กึ๊ดไปสะปะละ เออ ก่อนกูต๋ายกูจะไปเกิดเป๋นอะหยังดีฮะ มันเลิกบ่ได้ ศรัทธาญาติโยม มันเลิกเกิดบ่ได้ ก็เลิกเกิดได้ โอ้ย ป่านนี้ก็ ต่างคนต่างบ่มีคนตุ๊กข์คนจ๋นเน่อกะ ต๋ายไปแล้วบ่ฮู้จะไปเกิดเป๋นอะหยัง ก็อย่างตี้บอก มันกฎแห่งกรรม มันอยู่ตี้กรรมของเฮานั่นแหละ ก๋านกระทำของเฮา ศรัทธาญาติโยม ต๋อนนี้เฮาได้สร้างอะหยัง สร้างบุญสร้างกุศล เฮาได้ไปเกิดในตางตี้ดี ไปเกิดเป๋นอะหยังล่ะ อันดับแรกก็ได้ไปเป๋นเตวบุตรเตวดาก่อน แล้วไปสร้างคุณงามความดีบุญส่งเถิงก็ เปิ้นก็จะส่งไปเป๋นจั๊นเป๋นจั๊นต๋ามเนื้อนาบุญของเฮา ต๋ามหน้าบุญของเฮา ก็เฮาสร้างกะบาปกะกรรม สร้างกะเวร บ่ต้องไปโก๋หรอกว่าจะไปเกิดเป๋นอะหยัง มันมีตี้ไปแน่นอน เปิ้นยู้ส่งลงปู๊น กระทะทองแดงไปใจ๊กรรมก่อน แล้วค่อยพิจารณา ค่อยตัดสินกรรมว่าจะไปอยู่นรกขุมไหน หลุมไหน นะ ข้อตี้ห้า บ่ฮู้ว่า เฮาจะไปต๋ายตี้ไหน ตังใด อันนี้มันก็น่ากึ๊ด ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่า เออ ก็ไปต๋ายไหนก็ต๋ายอยู่กับบ้านนั่นกะ เออ เฮาก็บ่แน่ ซ้ำเตอออกไปตังนอก ไปเป๋นลมเป๋นแล้งอยู่ตังนอกกะ ไปประสบอุบัติเหตุตังนอก ไปต๋ายตังนอก สภาพศพจะเป๋นอย่างใดเฮาก็บ่ฮู้ เฮาจะต๋ายเป๋นอย่างใด เป๋น ต๋ายแล้วยิ้ม หน้าต๋ายิ้มแย้มแจ่มใสกะ เออ อันนั้นเปิ้นอิ่มบุญเปิ้น ต๋ายแบบผ่อสภาพบ่ได้กะ ต้องเอาไปแต่งไปหย่องใหม่กะ อันนั้นก็ต๋ามกรรมต๋ามเวรเปิ้น เฮาบ่ฮู้ว่าเฮาจะไปทอดก๋ายต๋ายตี้ไหน นี่แหละสิ่งตี้เฮาบ่ฮู้ ศรัทธาญาติโยมตังหลาย เฮาบ่ต้อง ในเมื่อเฮาบ่ฮู้ เฮาก็ต้องหมั่นระมัดระวัง ตุ๊ปี้บอกเสมอว่าจะบ่ไปประมาทในก๋านใจ๊จีวิต หื้อเฮาตึกตอง บ่ต้องไปโก๋ ตุ๊ปี้ก็มาอู้กั๋นเรื่องต๋าย เรื่อง มันตึงมีใผหนีป๊น ศรัทธาญาติโยม ก็เฮาอู้เรื่องจริงเรื่องแต๊ มันเป๋นสัจธรรม ตี้เฮาจะต้องอู้ เปื้อเตือนสติหื้อศรัทธาญาติโยมได้ระลึกนึกเถิง บ่ต้องไปโก๋มันเต๊อะ บ่วันใดก็วันนึ่งก็จะเถิงคิวเฮาเนี่ย ก็เฮากึ๊ดได้อย่างอี้ เฮาก็อยู่แบบมีความสุขสบายดี มันตุ๊ปี้ตึงวันนี้ก็ พัฒนาทำอะหยังต๋ามหน้าตี้ของโตเก่าไป จะต๋ายวันต๋ายพรุ่งก็ยังบ่ฮู้ วันนี้นั่งอู้กั๋นอยู่ วันพูกมา เออ มีแล้ว เออ มันก็บ่แน่นอน ก็เลยบ่ได้ไปกึ๊ดอะหยัง บ่ได้ไปโหงหาอะหยัง หมั่นสร้างคุณงามความดีไปอย่างเดียวนั่นแหละ เพราะมันจะเป๋นเสบียงบุญหื้อเฮาเนี่ยได้ติดเนื้อติดโตไป เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ตุ๊ปี้ได้เอาปกิณกะหมู่นี้มาเล่ามาอู้มาเอ่ย หื้อศรัทธาญาติโยมได้ฟัง มันเป๋นก๋านตี้ เปิ้นฮ้องว่ามาอู้มาเตือนสติกั๋น บางคนมันบ่ได้กึ๊ดเถิงเรื่องเป๋นเรื่องต๋ายกั๋น มันเป๋นเรื่องธรรมดา เฮาหันเปิ้นต๋าย หันเปิ้นต๋ายก็ เอ้ย ไปผ่อเปิ้นอย่างอั้น แต่ฮู้ก็แต่ละอย่างในงานศพ ตี้เฮาไปนี่ ศรัทธาญาติโยมสังเกตผ่อเต๊อะ เยียะหยังเปิ้นต้องเอาตุ๊เจ้าไปโสดไปถอน เยียะหยังเปิ้นต้องมีพิธีกรรมต่างๆ ตี้เฮาผ่อแล้ว เออ มันก็คล้ายๆ กั๋น แต่ความหมายฮู้ก็ แต่ละอย่างมันเป๋นคติสอนใจ๋ เป๋นสติเตือนใจ๋หื้อเฮา หื้อเฮาได้ฮู้ ก่อนใผได้ฟังธรรมะบ่อยๆ ก็จะได้ฮู้ว่า เพราะว่ามีตุ๊เจ้าพระเณรหลายรูปหลายต๋น เปิ้นได้นำเอามาอู้ ความหมายของแต่ละอย่าง ก๋านไปงานศพงานสาก บ่ใจ้ไป เออ ผันเปิ้นไปก็ไป ไปหายไปฮอมเปิ้น เปิ้นเสร็จก็เปิ้นฟังธรรมเสร็จก็ปิ๊ก บางคนก็กึ๊ดอย่างอั้น ไปหื้อเปิ้นหันหน้าหื้อหน่อย แต่โดยบ่ฮู้ในหลักธรรมของธรรมะตี้เฮาหันน่ะ เป๋นสื่อหื้อเฮาฮู้เถิงหลักธรรมของแต่ละอย่าง ว่าก๋านเกิดแก่เจ็บต๋ายเป๋นอย่างใด สังเกตง่ายๆ ตุ๊ปี้เกยเอามาอู้ละครั้งนึ่งเมินละ ถ้าจ๋ำบ่ผิด วันนี้จะเอามาโทนกั๋นแหมกำนึ่ง ศรัทธาญาติโยมลองเวลาไปงานศพหื้อสังเกตผ่อเต๊อะ ตุ๊เจ้าเวลาเปิ้นจะโสดนี่นะ เปิ้นก๋ำตาลปัตรนี่ ตาลปัตรตี้เปิ้นเอามาก๋ำไว้ และก่อนตี้จะโสดอภิธรรมหรือมาติกา ศรัทธาญาติโยมจะหันว่าตาลปัตรจะมีอยู่สี่อัน สี่ด้ามตวยกั๋น เปิ้นจะเขียนว่าอย่างใดฮู้ก่อ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น นั้นเป๋นคติธรรมสอนใจ๋หื้อศรัทธาญาติโยม บางคนอ่านแล้วก็ใค่โห เออ อ่านแล้วก็เฉยๆ หลายมุมมอง ศรัทธาญาติโยมฮู้ก่อ มันเป๋นปริศนาธรรม เตือนสติหื้อศรัทธาญาติโยมได้ฮู้ ความหมายของแต่ละตาลปัตรแต่ละด้าม ความหมายแต่ละอย่าง มันสอนแล้วก็เตือนสติหื้อเฮาเนี่ย ได้ฮู้ ได้ระลึกนึกเถิง ฟังโสดมนต์ไปตวย เฮาก็กึ๊ดเถิงความหมายมัน ก็ความหมายเป๋นอย่างใดก็อ่านกั๋นเต้าอั้น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น มีอยู่เต้าอั้น เดี๋ยวตุ๊ปี้จะเอามาชี้แจง เอามาขยายความหื้อศรัทธาญาติโยมฟังกั๋น ตั้งใจ๋ฟังกั๋นเน่อ ต๋อนนั้นเมินละ ตุ๊ปี้ก็ได้เอามาอู้ครั้งนึ่ง แต่คงจะลืมกั๋นไป บางคนก็ได้ฟัง บางคนก็บ่ได้ฟังเตื้อ ตุ๊ปี้ก็จะเอามาเล่ากั๋นแหมรอบนึ่งหื้อศรัทธาญาติโยมได้ฟังกั๋น ความหมายของกำว่า ไปไม่กลับก็หมายเถิงก๋าลเวลาตี้หมุนผ่านไป บ่มีวันตี้จะหวนปิ๊กมา อดีตตี้ล่วงไปแล้วก็เหลือแต่ปัจจุบัน ควรใจ๊เวลาสร้างแต่ความดีหื้อคุ้มค่า นะ เปิ้นหมายเถิงว่าก๋าลเวลามันล่วงไป ล่วงไป ล่วงไป ผ่านไปวัน วัน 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 เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็วัน เดี๋ยวก็คืน ก๋าลเวลาเนี่ยมันผ่าน มันหมุนเหมือนนาฬิกาหมุน ผ่านไปในแต่ละวัน บ่มีก๋านหวนปิ๊กคืนมา มันไปตังหน้าติ๊กๆ เพราะฉะนั้นแล้วเนี่ย อดีตมันก๋ายเป๋นอดีตไปแล้ว ตี้ล่วงป๊นไปแล้ว ก็เหลือแต่ปัจจุบัน ก็คือวันนี้ ปัจจุบันเดี๋ยวนี้ ระหว่างวันเนี่ย ในปัจจุบันเนี่ย หื้อเฮาสร้างแต่คุณงามความดีตี้คุ้มค่า อย่างตี้บอกไป ใจ๊เวลาหื้อมีประโยชน์ สร้างคุณงามความดี อยู่ในบ้านก็ได้ อยู่ตี้ไหนก็สร้างคุณงามความดีได้ ขอหื้อเฮากึ๊ดดี อู้ดี ทำดี อยู่ไหนมันตึงได้บุญได้กุศลหมด นี่ความหมายของไปไม่กลับก็คือก๋าลเวลาตี้ผ่านล่วงไปแล้ว มันบ่มีก๋านโหนกลับคืนมาได้ ส่วนหลับไม่ตื่นเนี่ย หลับไม่ตื่นหมายถึงคนตี้ยังหลงอยู่กับโมหะ ความโลภ ความหลง หลงอยู่ในกิเลส สร้างแต่บาปแต่กรรม บ่ยอมทำคุณงามความดีเหมือนคนอื่น เปิ้นเปรียบเสมือนคนตี้หลับใหลและบ่ยอมตื่น นี่นะ เปิ้นหมายถึงคนตี้ก่ำลังลุ่มหลง ตัณหากิเลสมันครอบงำอยู่ หลงในตี้นี้ก็หลงต่างๆ นานา มีโมหะ มีความหลง มีกิเลส สร้างแต่บาปแต่กรรม บ่สร้างคุณงามความดี เปิ้นก็เปรียบเหมือนว่า คนหลับใหล หลับบ่ฮู้จักตื่น บ่ฮู้ดีฮู้ชั่ว แยกแยะบ่ถูก นี่คือความหมายของหลับไม่ตื่น ส่วนฟื้นไม่มีนะ ฟื้นไม่มีก็หมายถึงสังขารของคนเฮาเนี่ย ศรัทธาญาติโยม หมายถึงสังขารของคนเฮานี่แหละ สังขารของคนเฮามันล่วงโรยไปตึงวัน ตึงวัน ตึงวัน วันคืนล่วงไป ล่วงไป ล่วงไปเนี่ย สังขารเฮามันก็เหมือนเวลาปี๋ใหม่บ้าน ปี๋ใหม่เมืองเฮาเนี่ย สังขารล่องแล้ว จุละอ่อนไปผ่อ ไหนสังขารมันปุ้นน่ะ มันไปปุ้นแล้ว นั่นคือสังขารของเฮาเนี่ย มันได้ล่วงโรยลงไปแหมแล้ว ปี๋นึ่ง ปี๋นึ่ง ในแต่ละวันเนี่ย เฮาแก่ไปตึงวัน ตึงวัน ตึงวัน เฮาบ่สามารถตี้จะย้อนฟื้นคืนมา เอาความหนุ่ม เอาความสาว เอาความหล่อ เอาความงามปิ๊กคืนมาได้ มันล่วงโรยไปต๋ามกาลเวลามัน ฟื้นบ่มี ก็คือ เฮาบ่สามารถย้อนเวลาปิ๊กฟื้นคืนมาได้ ส่วนหนีบ่ป๊น อันนี้ก็สำคัญ หมายถึงกรรมนั่นเอง กรรมคือก๋านกระทำตี้เฮาได้สร้างได้ทำเอาไว้ จะภพไหนจาติไหนก็ต๋าม จะอย่างใดก็ต๋าม ก็คือกรรมของเฮา ตึงกรรมดีกรรมชั่ว หนีไม่ป๊น หมายถึงกรรมตี้เฮาได้สร้าง ได้ทำในแต่ละวัน ในแต่ละวันเนี่ย เฮาได้สร้างได้ทำอะหยังไว้ เฮาบ่มีวันตี้จะหนีป๊นกรรมอันนั้นไปได้ นี่ ใผเยียะ ใผสร้าง ใผทำอะหยัง บ่มีใผฮู้ก็ต๋ามเต๊อะ ลักเยียะ ลักทำ บ่มีใผมันจะฮู้ อยู่ตั๋วคนเดียว แต่อันนั้นแหละคือตั๋วเฮานะ อันดับแรกตั๋วเฮาเนี่ยนะ ฮู้เอง ว่าต๋อนนี้เฮาก่ำลังทำอะหยังอยู่ ความละอายแก่ใจ๋อะ มีก่อ บ่มีใผฮู้ ตั๋วเฮานี่แหละตี้ฮู้ว่าต๋อนนี้เฮาก่ำลังทำบาป ต๋อนนี้เฮาก่ำลังทำดี และต่อไปกรรมเนี่ยมันก็จะตราตรึงติดอยู่ในอกในใจ๋ เฮาได้ไปเยียะอันนี้บ่ดีไว้ มันตึงคาใจ๋ขำใจ๋อยู่หั้น เถิงบ่บอกใผกั๋นนะ มันตึงอยู่ในจิตในใจ๋เฮา และกรรมนั้นน่ะ มันจะเผาผลาญเฮาไปเตื้อน้อย เตื้อน้อย เตื้อน้อย แล้วเฮาจะมาฮู้โตเอง เออ อ๋อ นี่คือกรรมตี้เฮาได้สร้างได้ทำเอาไว้ หลังจากตี้เฮาได้ไปชดใจ๊ในยมโลกเรียบร้อยเสร็จ พอหมดกรรมนั้น เศษกรรมก็ส่งเฮามาเกิดใจ๊กรรม ใจ๊เวรตี้เฮาได้สร้างได้ทำเอาไว้ นี่แหละคือความหมายตึงหมดตึงมวล เป๋นปริศนาธรรม หื้อศรัทธาญาติโยมเนี่ย ลองพิจารณาผ่อว่า ไปงานศพแต่ละครั้งไปเปื้ออะหยัง ถูกต้องไปเปื้อแสดงความอาลัย แสดงความมุทิตาต่างๆ แสดงความอาลัยเป๋นห่วงเปิ้นโดยคุณงามความดีของเปิ้น และปริศนาธรรมตี้เฮาได้หัน ตี้ตุ๊เจ้าพระเณรเปิ้นได้ถือตาลปัตรได้โสดได้นั้น เฮาต้องฮู้ความหมายมัน แล้วเฮาเถิงจะฮู้ว่า อ๋อ ตี้เฮามานี่ เฮามาพิจารณาสังขาร หื้อเฮานั่งฟังสวดมนต์ไปพิจารณาไป ต๋อนนี้เป๋นคิวของเปิ้น บ่เมินเฮาบ่นานก็เป๋นคิวของเฮา มันยังบ่เถิงเวลา เถิงเวลาเมื่อใดเฮาก็ต้องไปเหมือนเปิ้นอย่างอี้แหละ เนี่ย สรุปแล้วเปิ้นบอกว่าหื้อเฮาเนี่ย จงอย่าประมาทในกาลเวลา เนี่ย ไปไม่กลับนี่นะ ความหมายก็คือ อย่าประมาทในกาลเวลาตี้มันผ่านล่วงไปล่วงไป หมุนไปตึงวันตึงวันเนี่ยนะ อย่างตี้สอง จงอย่าประมาทในกิเลส กิเลสตัณหาต่างๆ นานา ทำหื้อเฮาหลับบ่ตื่น ก็คือ บ่ฮู้ฟ้าฮู้ดินหยังอะ หมกมุ่นอยู่ในโลกแห่งกิเลสตัณหา ความโลภความหลงต่างๆ ข้อตี้สาม จงอย่าประมาทในสังขารตี้ล่วงไป เถิงบอกว่าอย่าประมาทในก๋านใจ๊จีวิตในแต่ละวัน เพราะกาลเวลามันบ่เกยตี้จะรอถ้าใผ จะเยียะอะหยังก็เยียะไป จะทำอะหยังก็ทำไปในสิ่งตี้ดีๆ ในสิ่งตี้ถูกต้องครองธรรม นี่ เฮาสามารถตี้พิจารณาและก็อย่าไปประมาท เพราะว่าสังขารอย่างตี้บอก ต่อไปทำอะหยังก็ต๋ามตี้มันจะชะลอความแก่ได้กู้สิ่งกู้อย่าง มันได้บ่เมินบ่นานหรอก มันแค่ชั่วครั้งชั่วคราว บางคนก็กึ๊ดผิด ผิดไปตลอดจีวิตก็มี อันนี้เฮาบ่ได้มาเปรียบเปยว่าหื้อใผ เฮาอู้โดยรวมว่า ไปทำหั้นทำนี่ ไปกิ๋นอันนั้นอันนี้มา เปื้อตี้จะชะลอหื้อความแก่ ความสวย ความงาม ความหล่อของตั๋วเก่า ไปทำหั้นทำนี่ มันแค่ได้ชั่วครั้งชั่วคราว มันบ่จีรังยั่งยืน อันนี้อู้ต๋ามหลักธรรม เฮาบ่ได้ไปมูลี่หรือไปว่าใผเน่อ ไปฟังใผนี่ก็จะไปเกลียดไปโกรธ เดี๋ยวเป๋นกรรมเป๋นเวรกั๋น และสุดท้ายตี้ว่าหนีบ่ป๊นก็คือ จะไปประมาทในก๋านสร้างบุญสร้างกุศล ทุกอย่างมันไปด้วยกรรม กฎแห่งกรรมเนี่ยมันยุติธรรมเสมอ ศรัทธาญาติโยม ไปเยียะหยังสร้างหยัง มันก็ได้ฮับต๋ามนั้นน่ะ บ่ใจ้ว่าไปเยียะทำบาปเสร็จ แต่โอ้ย คนนี้หน้าต๋าดีเนาะ อภัยหื้อ มันก็บ่ใจ้ เออ คนนี้ไปทำผิดมา ทำผิดมหันต์มา ยัดใต้โต๊ะหื้อหน่อยหายป๊น มันก็บ่ใจ้ เพราะกฎแห่งกรรมก็คือกรรมในก๋านกระทำตี้เฮาได้สร้างได้ทำเอาไว้ เฮาก็ต้องมาจดใจ๊กรรมอยู่ดี เนี่ย เป๋นก๋านตี้ว่าก่อนเฮาได้สร้างกรรมดีเอาไว้ คุณงามความดีมันก็จะส่งเสริมหื้อเฮาเนี่ย ทำหื้อเฮาได้อยู่ดีมีสุข เวลาเฮาละโลกไป เฮาก็มีความสุข เฮาก็ไปโดยบ่ต้องห่วงอะหยัง ของกู้อย่างเฮามาสร้างเอาตังนอกเนาะ ต้องศรัทธาญาติโยม เฮาบ่ได้ปกผ้าปกโคลุก ลงมาเกิดตี้ไหน มาก็โตเปล่าเลาเปลือยจุดรถออกมาน่ะ ต๋ายไปเปิ้นก็โตเปล่าเลาเปลือยไป ปิ๊กไปตี้เก่า จิตวิญญาณปิ๊กไปตี้เก่า แต่ร่างก๋ายเหมือนต้นไม้นั่นน่ะ กลับเปิ้นเอามาจี่มาเผา กลับสภาพเป๋นธรรมชาติไป เปิ้นถึงบอกร่างกายนี้แค่บ้านเช่า เฮามาจั่วกั้งจั่วคราว เฮามาอาศัยร่างกายเปิ้น เฮาก็ เวลาเฮาไป เฮาก็หมดห่วง เปิ้นเอาไปเผาเห มันก็ก๋ายเป๋นเตาเป๋นถ่าน ก๋ายไปสู่สภาพเป๋นดิน เป๋นดินน้ำลมไฟไป แต่ตี้จะละไว้ ละไว้หื้อศรัทธาญาติโยม ไว้ละไว้หื้อปู่ป้าน้าอาปี้น้อง ลูกโผโตเม ละไว้หื้อเปิ้นสรรเสริญเยินยอได้ก็คือคุณงามความดี เปิ้นสร้างหุ่นขึ้นมา สร้างหุ่นจำลองขึ้นมา นั่นคือเปิ้นระลึกนึกเถิงคุณงามความดีของเฮา ตี้เฮาได้สร้างได้ทำเอาไว้ เกิดมาจาตินี้บ่เสียเปล่า เกิดมาสร้างบุญสร้างกุศล สร้างคุณงามความดีไว้ ต๋ายไปกี่ภพกี่จาติ จื้อเสียงก็ยังอยู่ อยู่เพราะอะหยัง เพราะคุณงามความดี คุณงามความดีตี้ได้สร้างได้ทำเอาไว้นั่นแหละ เฮาต๋ายเฮาก็บ่เสียดาย เพราะคนเปิ้นสรรเสริญเยินยอ เปิ้นกราบ เปิ้นไหว้ เปิ้นนับถือ หุ่นรูปเหมือนหรือหุ่นปั้นต่างๆ นั่นคือบุคคลตี้เปิ้นสร้างคุณงามความดี เปิ้นสรรเสริญเยินยอ บางคนเวลาต๋ายไปแล้วนี่ โดนแต่กำแจ่งกำด่า มันผิดกั๋นนะ ศรัทธาญาติโยม เปิ้นแจ่งจักหักกระดูก โอ้ สารพัดอย่าง ต๋ายไปก็จ้างมันหยัง ต๋ายหื้อได้ก็ดี โอ้ ต่างๆ นานา เนี่ย เฮาจะเอาอย่างใด ถึงบอกว่าจีวิตของเฮาเนี่ย มีตางเลือกอยู่สองอย่าง คือความดีกับความชั่ว เฮาจะเตียวตางใดล่ะ เฮาก็สามารถตี้จะตัดสินแล้วก็เลือกเองได้ ใผบ่ต้องมาบังคับ สังเกตผ่อข่าวแต่ละอย่าง บางทีเนี่ย โดนยับมาแล้ว ผิดแล้วผิดแหม ผิดแล้วผิดแหม บ่ฮู้จักปรับปรุงโต เวลาเปิ้นยับได้ก็อ้างหั้นอ้างนี่ สารพัดอย่าง รู้เท่าไม่ถึงการ นะ ต่างๆ นานา อ้างหั้นอ้างนี่ แต่มันบ่ใจ้ ศรัทธาญาติโยมตังหลาย ผิดครั้งแรกบ่เป๋นหยัง ครั้งตี้สองยังอภัยกั๋นอยู่ ครั้งตี้สามมายังมีครั้งตี้สี่ตี้ห้า อันนั้นมันบ่ใจ้แล้ว มันบ่ใจ้ฮู้เท่าบ่ถึงการ มนุษย์เนี่ยเป๋นสมอง เปิ้นฮ้องว่าเป๋นสัตว์ตี้ประเสริฐ มีมันสมองตี้หนัก แล้วก็ใจ๊ก๋านได้ดี กู้คนใหญ่มาก็อย่างตี้บอก เติบโตขึ้นมา จะโดยสภาพอย่างใดก็ต๋าม สามัญสำนึกของคนมันมีอยู่ มันมีอย่างใด มันย่อมต้องแยกแยะได้ ว่าอันนี้ผิด อันนี้ถูก เพียงแต่ว่ามันฮู้แต่ทำ มันเป๋นอย่างอั้น อันนี้ยาเสพติดเน่อ ข่าวก็ออกโครมโครม ก็ฮู้ตึงฮู้ว่า เออ มันบ่ดี ยาเสพติด เสพแล้วก็มันก็ติด ฮู้แล้วติดแล้วมันเป๋นอย่างใด ข่าวเปิ้นออกตึงวัน เออ สุดท้ายมา เผลอไปลอง ไปลองมาก็ติด ต๋ามจื้อมันนั่นแหละ เผลอติดขึ้นมาปุ๊บ เปิ้นยับได้มาปุ๊บ ละอ่อนมันฮู้เท่าบ่เถิงก๋าน เนี่ยนะ ฮู้เท่าบ่เถิงก๋าน เออ ก็อันนั้นน่ะก็ปาไปอะ เปิ้นมันน่ะปาหื้อ บ่ต้องไปโต้ษใผ โต้ษโตเก่าไปก่ะ ก็โตเก่าอื้อเหียอย่างมันตึงมีใผเอามายัดใส่ปากหื้อดู มันอยู่ตี้ปาก อยู่ตี้ใจ๋ของเฮา อยู่ตี้โตของเฮา ว่ายาเสพติดบ่ดี บ่ดี เปิ้นอุตส่าห์เอาสุกเอาซอนกว่าจะขายกั๋นได้ ก็มันบ่ดีตรงไหน แต่เฮาโตเฮานี่แหละ ไปเซาะหาเปิ้นขายตี้ไหน เปิ้นมีตี้ไหน แปงบ่แปง ถูกบ่ถูกอย่างใด หาสตางค์ไปเซาะหาจ๋นได้ ขนมนมเนยร้านก๊าเปิ้นตั้งเป๋นแผง เซวงเซเว่นเนี่ยเปิ้นมีปะเลอะปะเต๋อ ใค่ได้หยังก็ไปซื้อเอาต่อ แต่ไปซื้อหยังตี้เปิ้นเอาสุกเอาซอนหมู่น่ะ แล้วว่ายาเสพติดบ่ดี โตเฮามันบ่ดี ไปโตยหามันเองอะ ฮู้ว่า เออ ก็ตำรวจฮู้เปิ้นจะยับเน่อ เปิ้นจะจับเน่อ ไปเยียะเน่อ ก็ยังไปเซาะ ไปหลบๆ ซ่อนๆ โตของเฮาเองตี้ตัดสินใจ๋เอง เฮาบ่ต้องไปโต้ษฟ้าโต้ษดิน โต้ษสิ่งแวดล้อม โต้ษหั้นโต้ษนี่ ก่อนเฮาบ่ลอง ก่อนเฮาอื้อปฏิเสธหื้ออย่าง มันมัดก๋ำเฮา มัดแล้วเอามายัดปากหื้อตี้ไหนนะ ก่อนโดนยับโดนจับมาก็อย่างตี้บอก ละอ่อนมันฮู้เต้าบ่เถิงก๋าน บ่ฮู้อะหยัง มันบ่าใจ๋ มีใผละอ่อนโตแดงๆ ยังฮู้เลยว่าอันนี้คืออะหยังอะหยัง เนี่ย มันอยู่ตี้โตของเฮาเอง ก่อนเฮาฮู้จักปอ ฮู้จักยับยั้งชั่งใจ๋ ฮู้จักแยกแยะวิเคราะห์ว่า เออ อันนี้ผิด อันนี้ถูก เฮาก็บ่มีเรื่องหมู่เนี่ยเข้ามาในจีวิต ในเมื่อมันผิดไปแล้ว มันได้พลั้งไปแล้ว ได้พลาดไป จะด้วยกรณีใดก็ต๋าม ในเมื่อมันพลาดไปแล้ว เฮาก็มาเริ่มต้นใหม่ มันแก้ไขได้ดู เพียงแต่ว่าเฮาใจ๊ความอดทนอดกลั้น เหล้าบุหรี่เหมือนกั๋น ศรัทธาญาติโยม มันเลิกบ่ได้ก็เลิกบ่ได้ ก็เพราะจิตใจ๋ตั๋วเก่ามันบ่เลิก ก่อนเฮาตั้งใจ๋ มีความตั้งใจ๋ปฏิญาณไว้เลย อ่ะ จะบ่แตะต้องละ อดกลั้น ใจ๊ความอดทนอดกลั้นสักระยะนึ่ง เดี๋ยวมันก็หายไปเอง มันก็ลืมไปเลย หลายๆ คนหลายๆ ท่าน ตี้ตุ๊ปี้เกยเอามาโบสถ์นี่ จะเล่าหื้อฟัง ติดเหล้าติดยา มาใหม่ๆ นี่ เป๋นขี้เหล้าประจ๋ำหมู่บ้าน โอ้โห ก็อันนี้ป้อแม่ก็บ่มี หยังก็บ่มี ก็กั๋วเสียอนาคต เอามาฝากหื้อโบสถ์ ก็เฮาก็ยังกึ๊ดแล้วกึ๊ดแหม เออ จะไหวบ่ไหวเนี่ย อันนี้เป๋นเรื่องจริง เอามานี่ ศรัทธาญาติโยม มาวันแรกปุ๊บ มันใค่อยากอะกะ พอเฮาเอามาเถิงปุ๊บ เฮาฮู้ว่ามันเป๋นขี้เหล้า จับโกนโหก่อนเลย โกนโหเรียบร้อยเสร็จปุ๊บก็กั้นมันหนี แล้วก็หื้อนุ่งขาวห่มขาว ก็มันหนีไปตางนอก ไปลักไปซื้อเหล้า เปิ้นตึงฮู้ดู ร้านก๊าเปิ้นตึงฮู้ เปิ้นก็บ่ขายหื้อ ก็ใจ๊แผนนี่ เผลอเอามากลางคืน มันใค่อยาก เฮาก็สังเกตผ่อเนาะ เหมือนมันจะลงแดง น้ำลายยืด น้ำลายย้อย สั่นยงยงยง มันก็กิ้งอยู่ในเต็นท์นั่น กิ้งไปกิ้งมาคาง อื้อ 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 เฮาก็อดเอา อดเอาก็เอาน้ำมาราด อดเอาน้ำมาราด ปั๊มมันอยู่หั้นน่ะ เผื่อเถิงวันโบสถ์ เอาไปโกดสุขภาพแหมกำนึ่ง ก่อนจะเอามาโบสถ์ เผื่อไปโกดสุขภาพปุ๊บ หมอบอกว่า สุขภาพผ่าน แต่ยังมีนี่อยู่ เรื่องเหล้าเรื่องยา มันหอบ มันเหนื่อย มันได้กิ๋น มันอิด เฮาก็เอามา เอา อยากข้าวกิ๋น ก็มันอยากอันนั้นมาปุ๊บ มันอยากเหล้ามาแหมก็เอาข้าวหื้อกิ๋น อยากเหล้ามาก็เอานมหื้อกิ๋น กิ๋นหื้อต๊องมันกัดไว้นะ สัก 7 วัน ศรัทธาญาติโยม ครบ 7 วันจะครบโบสถ์ จะครบวันโบสถ์ เอาไปโบสถ์ จากหั้นมาหลังจากโบสถ์มาแล้ว บ่แตะต้องเลย บ่แตะต้องเลย บ่าเดี่ยวนี้เป๋นตุ๊เจ้า ไปเป๋นเจ้าอาวาสอยู่ตี้นึ่งแล้ว เฮาก็หลักพกผ่อว่ายังเหมือนเดิมก็ ปรากฏว่าบ่มีแล้ว ปฏิบัติดี เฮาก็ภูมิใจ๋ ต๋อนแรกก็นึกว่าบ่ไหวแล้ว เนี่ยมันอยู่ตี้ว่าโตของเฮาเอง ก่อนเฮาฮู้จักอดกลั้น อดทน บ่ต้องต๋ามใจ๋โตเก่า เพราะมันบ่ใจ้ได้ติดโตเฮามาแต่อ่อนแต่ออกตี้ไหนอะ เฮาก่ำลังมาเอามันมาใส่ต๋อนเฮาใหญ่เป๋นบ่าวนี่ เยียะ ก่ำลังมาปะมาปบมัน เฮามันจะได้หิ้วลูกต๊องออกจากต๊องมาดู หิ้วเหล้ามาตวย หิ้วของหมู่นี้มาตวยนะ เฮาก่ำลังมาเอามันใส่ต๋อนเฮาใหญ่ ในเมื่อเฮาเอาใส่ได้ เฮาก็ต้องเอาออกได้ก่ะ เฮากิ๋นมันได้ เฮาก็ต้องเลิกได้ แต่มันต้องทำใจ๋ ต้องใจ๊ความอดทนอดกลั้นหน่อย ใจ๊ความพยายาม ลองหักดิบผ่อเลย หลายรายอะ ตี้ผ่านมานี่ หักดิบ สุดท้ายก็ประสบความสำเร็จ แต่ก็มีส่วนน้อยตี้บ่รอด ก็คือต้องส่งปิ๊ก เพราะว่ามันเกินตี้จะฮักษา มันเข้าเส้นเลือดไปแล้ว หยิบยกมาเล่าสู่ศรัทธาญาติโยมฟังกั๋นว่า กู้สิ่งกู้อย่าง กาลเวลาผ่านมานี่ เฮามาทบทวนผ่อว่า เออ ตั้งแต่เฮาเกิดมาจ๋นป่านนี้ เฮาได้สร้างคุณงามความดีอะหยัง เฮาได้สร้างสิ่งบ่ดีอะหยังไว้กับใผ เนี่ย ในเมื่อเฮาระลึกนึกเถิงได้ อ๋อ อันใดตี้ผ่านมา ผิดพลาดมา ก็เป๋นบทเรียน ว่าอันนี้มันบ่ดี มันผิดพลาดมาแล้ว เฮาจะบ่เยียะบ่ทำแหมแล้ว มันเป๋นบทเรียนสอนหื้อเฮาได้ฮู้ สอนหื้อเฮาได้ว่า เออ อันนี้ผิด อันนี้ถูก หื้อเฮาเนี่ยระลึกว่า เออ ตี้ผ่านมา และต่อไปเนี่ย จีวิตตี้เหลือ เฮาบ่ฮู้ว่าจะเหลือแหมสักกี่วัน เฮาจะทำอะหยังต่อไป สร้างบุญสร้างกุศล สร้างคุณงามความดี หรือจะสร้างบาปสร้างกรรมต่อ มันก็อยู่ตี้โตเฮานั่นแหละ กู้สิ่งกู้อย่างในเมื่อป้อแม่เลี้ยงเฮาใหญ่มาแล้วเนี่ย เฮาบรรลุนิติภาวะแล้ว ประคับประคองโตเก่าได้ เฮาก็สามารถตัดสินได้แล้ว ว่าเฮาจะใจ๊จีวิตของเฮาอย่างใด จะเดินตางใด เฮาตัดสินใจ๋เองได้ เฮาเลือกเองได้ ป้อแม่เลี้ยงได้ก้าโต จิตใจ๋เลี้ยงบ่ได้ เฮาบ่ฮู้จิตใจ๋เขาหรอก แต่โตเฮาเลี้ยงมา บ่าใหญ่กองใหญ่ เลี้ยงจ๋นใหญ่มา ป้อแม่กู้คนก็อยากหื้อลูกได้ดิบได้ดีกั๋นหมดกู้คน บ่มีป้อแม่ไหนจะสอนลูกไปในตางตี้บ่ดี ในเมื่อเปิ้นปูตางหื้อเฮาแล้ว เฮาก็เจริญรอยต๋าม ในเมื่อเฮาได้ดิบได้ดี ป้อแม่ก็ภูมิใจ๋นะ ต๋ายไป เปิ้นต๋ายลาละโลกไป เปิ้นก็สบายอกสบายใจ๋ ในเมื่อเปิ้นภูมิใจ๋ตี้เปิ้นได้สร้างบุญสร้างกุศล ได้สร้างคนขึ้นมา เปื้อหื้อได้มาสร้างบุญบารมีต่อ บางคนเยียะหื้อป้อแม่เจ็บช้ำน้ำใจ๋ หลายอันปันอย่าง ตั้งแต่น้อยจ๋นต๋าย อันนี้ก็มี อันนี้ก็เป๋นเพราะกรรม กรรมเก่าของแม่ของป้อของลูก มันผูกพันกั๋นมา มันก็เลยโตยมาจดใจ๊กรรมในครั้งนี้แหละ อันนี้กรรมแบบเป๋นโตตน เกยเล่าไปแล้ว เนี่ย เอามาย้อน เอามาปะติดปะต่อหื้อศรัทธาญาติโยมได้ฟัง เป๋นก๋านโหนนึกเถิงว่า ตลอดจีวิต ต๋อนนี้เฮาอายุเต้าใดล่ะ เฮาผ่านฮ้อนผ่านหนาว ผ่านเริงแต่หลายๆ เริงอะ ผ่านมาหมดแล้ว แล้วต๋อนนี้เฮาก็มาระลึกว่า เฮาจะมีจีวิตอยู่ต่อไปแหมสักกี่วัน กี่ปี๋ เฮาก็บ่ฮู้ได้ ระหว่างตี้อยู่ ใจ๊จีวิตในก๋านอยู่ในแต่ละวัน ใจ๊หื้อมันคุ้มค่า คุ้มค่าอย่างใด ทำอะหยังก็ได้ ตี้เป๋นคุณงามความดี เป๋นบุญเป๋นกุศล บ่ใจ้อยู่นอนรอ เออ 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 เมื่อใดกูจะต๋าย เมื่อใดกูจะต๋าย ในเมื่อเฮามีลมหายใจ๋ เฮาฮู้จักอยู่ เฮาฮู้โตตนอยู่ว่า เออ เฮายังหายใจ๋ได้อยู่ เฮายังอู้ได้อยู่ ก็ทำไป หรือว่าเฮาฮู้สภาพว่าเฮาไปบ่ไหวแล้ว ก็หื้อเฮาหมั่นระลึกนึกเถิงแต่ธรรม พระธรรมกำสอน นึกเถิงแต่บุญกุศล ก่อนจะต๋ายนี่ ศรัทธาญาติโยม เปิ้นว่าก่อนจะต๋ายนี่นะ เฮาฮู้โตว่า เออ เฮามีโรคประจ๋ำโต เฮาใก้แล้ว เถิงเวลาแล้วตี้จะไป เฮามีหยังเฮาก็อู้ก็ว่าไป ในเมื่อสุดท้ายใก้แล้ว เฮาก็ระลึกนึกเถิงบุญกุศล ต๋อนเฮายังเตียวได้ไปเป๋น เฮาได้สร้างบุญกุศลอะหยังเอาไว้พ่อง นั่นแหละ บุญกุศลนั่นน่ะ มันจะมาปรากฏในใจ๋เฮา ในจิตใต้สำนึกของเฮาว่า เออ มันก็เกิดความสุขปีติเกิด มันเกิดความสุขขึ้นมาว่า เออ นึกเถิงต๋อนนั้นว่า โอ้ย โมน โอ้ย ตุ๊เจ้าเปิ้นไป ทำบุญตี้หั้น ไปทอดผ้าป่าตี้หั้น ทอดกฐินตี้นี่ ไปหล่อเต๊นตี้หั้น โอ้ เฮานึกเถิงอย่างอี้ บุญกุศลมันเกิดจากใจ๋ของเฮานะ เถิงเฮาจะหลับต๋าไปบ่อยๆ เฮาก็ต๋ายต๋าหลับ มีความสุข คนเฒ่าบ่าเก่าเปิ้นเถิงถือ เวลาคนใก้ต๋ายหรือใก้นอนแทบๆ ใก้หมดอายุขัยของเปิ้นแล้วเนี่ย เปิ้นจะเอาวิทยุธรรมะนี่มาฟังหื้อคนเฒ่าคนแก่ ตี้เปิ้นใก้จะหมดอายุขัยของเปิ้นเนี่ย ฟังธรรมะ ฟังตุ๊เจ้าเปิ้นเตสน์ ฟังตุ๊เจ้าเปิ้นนี่ นั่นแหละ คนบ่าเก่าเปิ้นเถิงได้ทำ เพราะว่าถือว่าได้ฟังธรรม อยู่ในศีลในบุญ นอนในอู่ทะเลบุญ หลับต๋าไปวอยๆๆ ฟังตุ๊เจ้าเปิ้นเตสน์ธรรมตวย หื้อธรรมะตวย นึกเถิงบุญกุศลต่างๆ ตี้เฮาได้สร้างได้ทำ ต๋ายไปก็หน้าจื้นต๋าบาน บ่ใจ้ต๋ายจิต จิตตี้ต๋ายไปก่อนจะถอดจิตไปเนี่ย จิตจะเป๋นจิตกุศล เป๋นบุญเป๋นกุศล บ่ใจ้จิตของเฮาก่อนต๋ายแล้วจิตเศร้าหมอง เศร้าหมองอย่างใด นึกเถิงแต่หาบุญบ่ปะ นึกเถิงแต่บาปแต่กรรม นึกเถิงแต่โหงอันนั้นโหงอันนี้อยู่หั้น มันก็ไปบ่เป๋นสุข จิตมันก็ตกวูบลงมา คือมันไปบ่เป๋นสุขหรอก ก็โหงหั้นน่ะ เออ อันนี้ก็โหง อันนั้นก็โหง อันนั้นก็ของกู อันนี้ก็ของกู เผลอมานึกเถิงบุญ บ่มีเกย บ่เกยเข้าวัด บ่เกยทำบุญ บ่เกยทำตานหยังสักอย่าง นึกเถิงตี้ไปทำ ไปฆ่าอันนั้น ไปทำอันนี้มาเนี่ย จิตมันก็เศร้าหมอง พอจิตเศร้าหมองมันก็ไปในตางตี้บ่ดี ไปกั๋น หน้าต๋าก็หมองเศร้า บางคนก็นอนต๋ายต๋าบ่หลับ มืนต๋าเผลอ ลูกหลานเอามือมาปิด บ่ต้องโหงหยังเน่อ บ่ต้อง ก็จิตมันออกไปแล้วมันโหง เอามือมาปิดมันก็มึนมาคือเก่าหั้น บางคนก็ปิดไป เนี่ยมันเป๋นสัจธรรม มันเป๋นความจริงนะ ศรัทธาญาติโยม ตุ๊ปี้ไปหันมาหลายหลายตี้หลายหลายตาง ศึกษาผ่อ เฮาก็มานั่งกึ๊ดนั่งวิเคราะห์ เออ มันก็เป๋นจริง มันเป๋นสัจธรรม ตี้เอามาอู้มาเล่านี่บ่ใจ้ ไปหันมากับโต ไปประสบมากับโต เถิงได้ว่า กล้าได้อู้ได้ว่า มันเป๋นเรื่องจริง เนี่ยก็เอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังปัน อ่ะ เป๋นใดพ่องฟังแล้ววันนี้ โอ้ นั่งหลับกั๋นมา วันนี้อาจจะเป๋นหลักก๋านหน่อย แต่ก็บ่เป๋นหยัง เดี๋ยว ต๋อนนี้ผ่อนาฬิกาไปแล้ว ยังมีเวลาเหลืออยู่แหม 35 นาที โอ้ มีเวลาเป๋อเลอะ ก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมมาแลกเปลี่ยนกั๋น มาอู้มาเอ่ย มาตักมาตายกั๋น เนาะ เริ่มเปิดสายหน้าไมค์กั๋นแล้วเน่อ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด เป๋นอย่างใดพ่องวันนี้ ฝนตกก่อ แต่วันนี้ตี้โมงน้อยนี่ ตี้อำเภอป่าซาง หมอกมาลง เหมยลงต๋อนสัก 6 โมงป๋ายนี่ โอ้ เฮาก็ เฮ้อ มัน ไอ้ ดีว่าหิมะมันตก เออ หมอกคลุมผ่ออย่างเป้าบ่าหัน สักบึดนึ่งก็ บ่าเดี่ยวนี้แจ้งมาละ เออ นี่แหละ อากาศมันเป๋นอย่างเอี้ย ศรัทธาญาติโยม อากาศมันเปลี่ยนแปลงบ่อย บึดฮ้อน บึดหนาว บึดเย็น บึดฝนตก ก็เรื่องสุขภาพ อย่างใดก็ดูแลสุขภาพกั๋นตวย คนเฮาบ่มีโรค บ่มีภัย บ่เจ็บ บ่ไข้ มัน โอ้ย มันสุดแสนจะประเสริฐ แต่ใผตี้เป๋นโรคเป๋นภัยเป๋นเนี่ยก็ดูแลสุขภาพกั๋น ยิ่งต๋อนนี้ป๋ายฝนต้นหนาว อากาศมันเปลี่ยน พายุเข้าพ่อง เนี่ย เฮาก็ต้องดูแลสุขภาพ อ่ะ โทรกั๋นเข้ามาได้เน่อ เปิดสายหน้าไมค์กั๋นแล้ว จะมาอู้เรื่องอะหยังกา ใค่ได้หนังสือกา หรือว่าฟังวันนี้ ฟังธรรมะวันนี้แล้วเป๋นอย่างใดพ่อง ก็มาอู้มาเอ่ยกั๋นได้ อย่างน้อยก็ได้หื้อก๋ำลังใจ๋กั๋น เฮาก็จะได้ฮู้ว่า เออ ศรัทธาญาติโยมฟังอยู่ตังปุ้นตังเพ ถ้าก่ำลังทำมาหากิ๋นอะหยังกั๋น บางคนก็พักผ่อน วันนี้วันติ๊ด หยุดราชก๋าน 2 วัน วันพูกแหม บางตี้ก็ 3 วันชดเชย อย่างตี้บอกวันพูกก็เป๋นวันสำคัญสำคัญของประเทศชาติของเฮาแหมวันนึ่ง คือวันป้อแห่งชาติ แล้วก็วันดินโลกนะ อย่างตี้บอกไป ก็วันพูกเกมเน่อเกมโตกั๋นไป ต๋อนเจ๊าก็ทำบุญตักบาตรฟังธรรม เรียบร้อยเสร็จก็ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน จากตางใดจ๊ะ ฮัลโหล ได้ยินก่อ ฮัลโหล จากตางใด ฮะ เดี๋ยว สายหลุดแล้ว โทรมาใหม่เน่อ มันเป๋นจะใดอันนี้ก็ มันเก่าไปแล้วกา เดี๋ยวโทรมาใหม่เน่อ สายหลุดไป ว่าจะไปผ่อสายใหม่กา ยังมีเวลาเต๊อะ อ่ะ ขอสุมาอภัยศรัทธาญาติโยม อ่ะ โทรมาใหม่แล้ว เจริญปอน นมัสการครับหลวงพ่อ อ๋อ มาแล้ว เชียงดาว เชียงดาวครับ เชียงดาว เชียงดาว เป๋นไง หนาวไหมต๋อนนี้ โอ้ เมื่อคืนนี้ก็ค่อยชั่วหน่อยมั้ง เมื่อคืนค่อยชั่วหน่อย แต่ทางนี้หมอกลงเยอะเลย เดี๋ยวหนาว เดี๋ยวร้อน เดี๋ยวสบายอะไรก็ไม่รู้ ใช่ ใช่ มันหลายฤดูพร้อมกัน ต้องดูแลสุขภาพกัน ครับ อากาศตามไม่ทันเนี่ย ผมอยู่ภาคกลาง มาเจอนี่ก็หนาวเหมือนกันนะ ก็ยังไงก็ดูแลสุขภาพเนาะ ครับ ภาคกลางมันร้อนอย่างเดียวอาจารย์ อ๋อ ร้อนอย่างเดียว ใช่ มาอยู่นี่ก็ 17 ปีแล้วอะ อ๋อ อยู่เชียงดาว 17 ปีแล้ว 17 ปีไปแล้วครับ อ๋อ เดี๋ยวสาธุ สาธุ ทำพรรษาได้ 17 ปีแล้ว อ๋อ ดีแล้ว ดีแล้ว สาธุ สาธุเนาะ นมัสการครับ บุญรักษา บุญรักษา เปิ้นมาอยู่เจียงดาว 17 ปี๋ป๋ายแล้ว โอ้ เปิ้นยังดีละ จ้วยกั๋นเผยแผ่พระพุทธศาสนากั๋น ก็โทรกั๋นเข้ามาได้เน่อ 0826112245 โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังชัดเจนก่อ หรือฟังแล้วเป๋นอย่างใด ก็มาอู้มาเอ่ยกั๋นได้ อ่ะ ก็โทรกั๋นเข้ามาเน่อ วันนี้ฟังธรรมะแล้ว หลายเรื่องหลายราว เอามาปะติดปะต่อหื้อศรัทธาญาติโยมได้ฟัง ฟังแล้วเข้าใจ๋ก่อ ฟังแล้วเป๋นอย่างใดพ่อง ไปติดต๋ามตางช่องยูทูบนะ เดี๋ยวขออนุญาตกั๋นเน่อ เจริญปอน มาแล้ว ใกล้สอบเจ้า ใกล้สารกลาง มารายงานตั๋วนะเจ้า มารายงานตั๋วแล้ว นั่น จ๋ำเบอร์ได้แล้วบ่าเดี่ยวนี้ โอ้โห โอ้ วันนี้อากาศดีนะคะเนาะ ก๋ำลังดี ก๋ำลังดีเลยเนาะ เจ้า กั๋น จากวิทยุจากคลื่นตี้ต้านก๋ำลังบรรยายน่ะก็ดี ชัดเจนดีเจ้า วันนี้ ชัดเจนแจ๋วเลยเนาะ อ๋อ ดีละ ดีละ โอ้โห ก่อนเข้ารายการถ้าเห็นโดบมาอย่างดีเนาะ โอ้ สายบ่เบรกเลยนี่ บ่เบรกเลย ยี่ยมเลยค่ะ ยอดเยี่ยมมากค่ะ ก็ค้นคว้าหาอันนั้นอันนี้มา เอามาปะติดปะต่อ เอามาอู้มาเล่าสู่กั๋น ดีเจ้า ดีมากเลย ชัดเจนยิ่งขึ้นเจ้า อ๋อ ชัดเจนยิ่งขึ้นเนาะ เจ้า บางคนก็จะว่า โอ้ เมื่อก่อนนี่เฮาไปงานก็ว่า ไฟไม่ดับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ก็ต๋ายหมด เออ ก็คือต๋ายทั้งนั้น เออ ใจ้ หลับก็ต๋าย หลับไม่ตื่นก็ต๋าย นอนไม่ฟื้นก็ต๋าย หนีไม่พ้นก็ต๋าย เออ คือคนอื่นเขา คือใหม่ๆ เขาก็กึ๊ดกั๋นอย่างอั้นแหละ เจ้า เออ มันเป๋นปริศนาธรรม เจ้า สาธุ สาธุ บุญฮักษา บุญฮักษาเน่อ สาธุนะเจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ โอ้ นี่แฟนพันธุ์แท้ รายงานตั๋ว อ่ะ ติดต๋ามกั๋นไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย ไปละไปลืมกั๋น ตุ๊ปี้ก็บ่ลืมศรัทธาญาติโยมกั๋น ก่อนมีเวลา ก่อนบ่ติดงานตี้ไหนก็จะมาจัดรายก๋าน เอาธรรมะ เอาปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมได้ฟังกั๋น อ่ะ โทรมาใหม่เน่อ สายนึ่งหลุดไปละ เดี๋ยวต้องไปเปลี่ยนสายไอ้โทรศัพท์ตี้ต่อโพงเข้าไปในเครื่องเสียงไง มันกรุกกรักกรัก ก็ต้องถอดเอามา มากำเอา มันต่อสายโดยตรงบ่ได้ บ่ฮู้มันเป๋นอะหยัง ใจ๊ไปมันก็อย่างว่านะ มันก็สึกหรอกั๋นไป อันใดบ่ดีเฮาก็ปรับปรุงตบแต่งกั๋นไปเนาะ เหมือนกั๋นนะ บ่ว่าจะเป๋นของใจ๊ บ่ว่าจะเป๋นคน คนซ้ำฮ้ายก็เฮาใจ๊งานมาจ๋นกี่ปี๋มาแล้ว เผื่อใจ๊งานมาปุ๊บ อันนั้นหลุด อันนี้นิดหน่อย เดี๋ยวฮับสายก่อน เจริญปอน ฮัลโหล อ้าว สายหลุดเนี่ย เด็ด ฮัลโหล ค่ะ กราบนมัสการค่ะ เจริญพร เป๋นไงวันนี้อากาศ อากาศแดดออกแล้วค่ะ แดดออกแล้วเนาะ ค่ะ ตี้ม่วงน้อยเมื่อเช้า ไม่ดีหรอกค่ะ ฮะ เดี๋ยวก็หลุด มันก็หลุดเนาะ อ๋อ เดี๋ยวก็หลุด สายโทรศัพท์มัน ไอ้ ใจ๊แล้วมันก็สึกหรอต๋ามธรรมชาติมัน จ้ะ จ้ะ เดี๋ยวจะไปเปลี่ยนอยู่ เสียงฟังชัดเจนค่ะ ฟังแต่เช้าแล้ว ชัดเจนเลยเนาะ เข้าใจ๋ดีเนาะ ค่ะ แชร์ให้เยอะแล้วนะคะ สาธุ สาธุ กดไลค์กดแชร์กั๋นไป แชร์บุญนั่นแหละ บุญกุศลนั่นแหละ สร้างบุญอยู่กับบ้าน จ้า แชร์ไป สาธุ แชร์ สาธุ ค่ะ สาธุ บุญรักษา อันนี้ก็แฟนพันธุ์แท้แหมคนนึ่ง แหมท่านนึ่ง เปิ้นกดไลค์กดแชร์ เปิ้นผ่อตังเฟซบุ๊ก ตังช่องยูทูบนี่ หลายท่านหลายคนตี้ติดต๋ามทางช่องยูทูบ เฟซบุ๊ก หรือว่าทางกลุ่มไลน์ต่างๆ ก็จ้วยกั๋นกดไลค์กดแชร์กั๋นไป เปื้ออะหยัง เปื้อว่าหื้อคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เฮาก็ได้บุญได้กุศลเปิ้น ได้บุญได้กุศลตวยเปิ้น อยู่บ้านเฮาก็ได้บุญได้กุศลนี่แหละ กดไลค์กดแชร์กดติดต๋ามกั๋นไป ศรัทธาญาติโยม อี่ป้ออุ๊ยแม่อุ๊ยตี้อยู่ตี้บ้านยังฟังอยู่ แต่ว่าฟังตางวิทยุ จะไปกดไลค์กดแชร์อย่างใดก็บ่เป๋นหยัง ก็เอากำใดตี้มัน เฮากึ๊ดว่ามันเป๋นกำตี้สามารถเอาไปอู้ได้ เอาไปสอนลูกสอนหลานได้ นี่ก็เป๋นก๋านเผยแผ่ ไปบอกไปกล่าว แล้วก็ทั้งนี้ทั้งนั้นกู้สิ่งกู้อย่าง เฮาต้องปฏิบัติตวย อันใดตี้เฮาฟังแล้วมันปกพร่อง อันนี้เฮาขาดไป อันนี้เฮาบ่ได้ปฏิบัติ เฮานำไปปฏิบัติ เอาไปปรับปรุงตั๋วเก่า มันก็ยังบ่สายเกินไป เนี่ย เฮาสามารถตี้จะแนะนำ หรือแนะนำเปิ้นมาฟังรายก๋านเน่อ วิทยุ ตังวิทยุ 104 นี่ หรือคลื่นต่างๆ มีตุ๊เจ้าพระเณรเปิ้นมาอู้มาเอ่ย เอาปกิณกะต่างๆ มาอู้มาเล่าสู่กั๋นฟัง ก็แนะนำกั๋นได้นะ ก็ไปลืมเน่อ ศรัทธาญาติโยม ติดต๋ามกั๋นไป กดไลค์กดแชร์ กดติดต๋ามกั๋นไป บอกกล่าวกั๋นไป ก็โทรกั๋นมา ยังมีเวลาเหลือแหม สัก 25 นาที เฮายังได้มีเวลาอู้กั๋นอยู่ ใผใค่ได้หนังสือก็ประชาสัมพันธ์แหมกำนึ่ง ยังมีเหลืออยู่ เดี๋ยววันก๋านนี่จะทยอยส่งไปหื้อแล้วเน่อ วันก๋านนี่จะทยอยส่งไปหื้อ ก็รายจื้อตี้ส่งมานี่ ตุ๊ปี้ก็จดไว้หมดแล้ว อ่ะ เดี๋ยวขออนุญาตฮับสายก่อนเนาะ เจริญปอน ฮัลโหล ฮัลโหล ได้ยินก่อนี่ ฮัลโหล เจริญปอน เจริญปอน อ้าว ปิดวิทยุหื้อก่อนเน่อ แล้วมาฟังตางโทรศัพท์ ก่อนอั้นมันจะสะท้อนมา เออ ได้ยินก่อนี่ ได้ยินครับ ได้ยินแล้ว จากไหนเอ่ย แม่ออนนี่ครับ อ๋อ แม่ออน เป๋นใด ฟังชัดเนาะ ชัดครับ ชัดเจนดีเนาะ วันนี้ฟังแล้วได้สาระหยังพ่อง ฟังสาระนะกะ กฎแห่งกรรมนะกะ กฎแห่งกรรมเนาะ ครับผม ดีละ ดีละ ฟังชัดเจนเนาะ ครับผม อากาศเป๋นใดพ่อง ฮะ วันนี้อากาศเป๋นใดพ่อง ฮ้อนๆ หนาว ๆ เออ แดดออก แดดออกแล้ว แดดออกแล้ววันเนี้ย อ๋อ ดีละ ดีละ ตังเพเมย เปิ้นฮ้องว่าเหมยลง เหมยลง แล้วก็เดี๋ยวหายไปละ แดดก่ำลังเริ่มออก ครับ เป๋นก๋ำลังใจ๋กั๋นเนาะ บุญฮักษาเนาะ ครับ สาธุ สาธุ ตรงเสี่ยวนี่เนาะ ครับ สาธุ สาธุ ฟังจะหลายเตื้อ มันโทรบ่ติดอะ อ๋อ โทรบ่ติด ตอนนี้โทรติดแล้ว โอเคเนาะ สาธุ สาธุ บุญฮักษา ขอบคุณนะอาจ๋ารย์เนอะ สาธุ ครับ ครับ สาธุ โทรมาใหม่เน่อ เจริญปอน ครับ ฮัลโหล สายหลุดไป โทรมาใหม่เน่อ สายมัน เวลาโทรชอบมาซ้อนกั๋น มันมีเคิ่งเดียวนะ เป๋นหยัง จ้วยๆ กั๋น เดี๋ยวจะฮับสายเรื่อยๆ ก็โทรกั๋นเข้ามาได้นะ ศรัทธาญาติโยมตังหลาย กั๋นจิมาแล้วก็วางนี่บ่ได้นะ เพราะว่ามิด โทรออกบ่ได้ เพราะบ่ได้เติมตังค์เติม ก็โทรกั๋นมาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ใผใค่ได้หนังสือก็แจ้งความจำนงกั๋นเอาไว้ เดี๋ยวจะจดเอารายหมาย เอาจื้อเอาไว้เนาะ เจริญปอน อ๋อ ไหว้สาเจ้า จากตังใดหา อ๋อ จากบ้านป่ากล้วยสุพรรณเจ้า แม่ก้อยเจ้า อ๋อ ชัดเจนดีในวันนี้นะ ชัดเจนเนาะ เจ้า โอ้ ต้านหื้อธรรมะ โธ่ ดีแต๊ๆ แม่ฟังตลอดอะ แต่ว่าก็ฟังกู้ต๋นกู้องค์ แต่บ่ได้โทร ดีละ มา ดีละ ดีละ ฟัง อยู่กับธรรมะ อยู่กับบุญน่ะ ดีละ เจ้า อยู่ใน บ่ได้ไปไหน อู่ทะเลบุญ เจ้า อากาศเป๋นใดพ่องวันนี้ โอ้ แดดอะเหรอ แดดออกมาแผ่แหล่แล้ว เจ้า แดดดีละ อากาศดีละ ดีแล้ว แต่เจ้า เจ้า ตังเพนี่ ตึงหมอก เปิ้นฮ้องอะหยัง ตึงไอ้หมอก ตึงเหมย ตกนี่ว่ามืดฟ้ามัวดิน ผ่อบ่หัน เออ บ่าเดี่ยวหายละ โอ้ ต๋อนตี้ว่ามีนะ นี่ฮ้อนนะ อ๋อ ต๋อนเจ๊า ต๋อนเจ๊าฮ้อน ตี้นี่เป๋นหนาว เออ อย่างนั้นหมอ อากาศมันเปลี่ยนแปลง ดูแลสุขภาพตวยเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา บุญฮักษา เป๋นก๋ำลังใจ๋กั๋น สาธุ สาธุ เนี่ยแหละ ดินฟ้าอากาศ คนเฮามันก็อย่างเอี้ย เหมือนกั๋น ศรัทธาญาติโยม เถิงบอกหื้อดูแลสุขภาพกั๋น เฮาใจ๊มันมาเมินแล้ว มันก็โหลม มันก็คอน ก็เหมือนรถ เหมือนลา เหมือนเครื่องใจ๊อะหยังต่างๆ นั่นแหละ ใจ๊ไปเมินๆ ก็น็อตมันก็โหลมไปพ่อง อันไหนขันได้ก็ขัน อันไหนตี้มันหมุนได้ก็หมุน แต่คนนี่ดิ สุขภาพของคนนี่ เตียวไปแก่โตมาก็ก๊อกแก๊กก๊อกแก๊ก หัวเข่ามันเถิงลั่นก๊อกก๊อกแก๊กแก๊กเลย ก็ได้ก็เจ็บหั้นโปดนี่ ต๋ามสังขารมัน มันต้องไปใส่ใจ๋หยังนักหนา ต๋ามสังขาร ต้องไปตุ๊กข์ไปฮ้อนกับมัน หื้อเฮานึกว่า เออ เฮาใจ๊มาเมินละ มันก็สึกหรอไปต๋ามธรรมชาติมัน เฮาฮักษาได้ก็ฮักษาไป เอาตี้ฮักษาได้ จะหื้อมันหายขาดไปเลย มันเป๋นไปบ่ได้ เพราะว่ามันล่วงโรยไปต๋ามกาลเวลา แฮงมันก็อิดก็อ่อน มันก็มอยลงไป เพราะฉะนั้นเนี่ย ก่อนเฮาทำใจ๋ หมั่นพิจารณาตั๋วเก่า หมั่นทำใจ๋ มันก็สบาย บ่ต้องไปตุ๊กข์ไปฮ้อนกับมัน เถิงเวลามันจะไปมันก็ไป แต่ไปก็หื้อคนอื่นเปิ้นได้จ๋ำได้จื้อเอาไว้ในตางตี้ดี จดจ๋ำเอาไว้ในตางตี้ดี หื้อเปิ้นได้สรรเสริญเยินยอตวยก้นไป เฮาต๋ายไปเฮาก็จะสบายใจ๋ ต๋ายไปก็ต๋ายต๋าหลับ บ่ต้องห่วงอะหยัง บ่ใจ้ต๋ายหื้อเปิ้นด่าเปิ้นแจ้งเปิ้นว่าหื้อ อันนั้นบ่ดี ไปมันก็ไปปะในตางตี้บ่ดีติ๊กๆ อ้าว มีเวลาเหลืออยู่ โทรกั๋นเข้ามาเนาะ หลายสายก็ได้โทรเข้ามา ก็ขออนุโมทนาบุญตวย เป๋นบุญเป๋นกุศล อยู่ในศีลในธรรม ศรัทธาญาติโยม บ่ต้องไปอะหยังแล้ว บั้นป๋ายจีวิต ใจ๊จีวิตอยู่ในศีลในธรรมก็ปอ บ่าเดี่ยวสบาย เพราะว่ามันส่งเถิงบ้านเลย กู้เตื้อนี่ โอ้ย จะฟังธรรมเตื้อก็ปิ๊กมาผ่อตี้วัด อ่ะ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน เจ้าค่ะพระอาจารย์ จากตางใดหา เสียงแจ้ว ๆ ตำบลร่องวัวแดง สันก๋ำแปง สันก๋ำแปงมาแล้ว เจ้า เป๋นใด ฟังชัดเนาะ ฟังชัดเจนดีเจ้า ชัดเจนเนาะ เจ้า โทรมาถวายก๋ำลังใจ๋ อ๋อ สาธุ สาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ มีจีวิตอยู่ก็สู้ต่อไป เจ้า บุญฮักษา บุญฮักษา อนุโมทนาบุญตวยเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป มีเต้าอี้อะ ศรัทธาญาติโยม ก๋ำลังใจ๋เนี่ย เป๋นยาวิเศษ เฮาหื้อก๋ำลังใจ๋เปิ้น เปิ้นหื้อก๋ำลังใจ๋เฮา ต่อสู้กั๋นไป ตราบใดถ้าเฮายังมีจีวิตอยู่ บ่ว่าจะปะอะหยังก็ต๋าม ทะเลมันยังมีคืน จีวิตคนเฮาก็เหมือนกั๋น มันก็มีขึ้นมีลง มีคืนมากระทบพ่อง มันเป๋นธรรมดา เฮาก็อันใดแก้ได้ก็แก้ กั๋นมันแก้บ่ได้แต๊ๆ ก็ป่อยไปต๋ามกาลเวลา หื้อกาลเวลามันได้แก้ได้พิสูจน์เอาเอง แต่อันใดแก้ เฮาก็แก้ได้ เฮาก็แก้ไป แล้วก็ใจ๊จีวิตของเฮาต๋ามปกติของเฮา บ่ว่าอะหยังจะเกิดขึ้น ถือว่ามันเป๋นอุปสรรคเล็กๆ น้อยๆ ตี้มาทดสอบความอดทน ความอดกลั้นของเฮา จะไปโก๋อะหยัง ในเมื่อเฮาผ่านมาตั้งกี่ฮ้อนกี่หนาวแล้ว จ๋นอายุมาป่านนี้ แล้วอุปสรรคข้างหน้าแหม มันจะมีอะหยังแหม ในเมื่อเฮาผ่านมาหมดแล้ว เถิงมันมากระทบมาหยัง เฮาก็สามารถแก้ได้ เพราะฉะนั้นบ่ต้องไปโก๋ อะหยังมาเฮาก็แก้ แก้ได้ก็แก้ไป ก็ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น อ่ะ ยังมีเหลืออยู่ก็โทรกั๋นเข้ามาเนาะ มาอู้มาเอ่ยกั๋น ใผใค่ได้หนังสือก็แจ้งความจ๋ำนงเอาไว้ เอาไปสวดมนต์ตี้บ้าน หรือว่าจะเอาไปไว้ในโฮงหนังสือพิมพ์ ห้องสมุดก็ได้ เป๋นหนังสือธรรมะก็มีหลายอย่าง ปอดีผู้ใหญ่ใจ๋ดี เปิ้นได้สร้างหนังสือขึ้นมา แล้วก็เปิ้นมาฝากหื้อกู้ปี๋เนี่ย จ้วยแจกหน่อย จ้วยแจกหื้อศรัทธาญาติโยม หื้อมีหนังสือสวดมนต์ติดบ้านกั๋นกู้คน เนี่ย ต๋ามโฮงเฮียนกู้ปี๋ก็เอาไปมาหลายโฮงเฮียนละ ได้เอาไปมอบไว้หื้อกับห้องสมุดโฮงเฮียน หื้อละอ่อนได้ศึกษา ได้เฮียนฮู้ ได้สวดมนต์ ทุกๆ วันก็จะออกไปต๋ามโฮงเฮียน ไปนำนักเรียนนี่สวดมนต์ ไหว้พระกั๋น ไปสอนศีลธรรมจริยธรรม หื้อกับละอ่อน เพราะอย่างน้อยเนี่ย ละอ่อนมันก็จะได้มีธรรมะอยู่ในใจ๋ มีศีลธรรมอยู่ในใจ๋ จะได้ฮู้ความเป๋นมาเป๋นไป อย่างน้อยมันก็ได้ฮู้พ่อง ฮู้บาปบุญคุณโทษ ฮู้เถิงหลักธรรม เพราะสมัยบ่าเดี่ยวจะหื้อละอ่อนเข้ามาผ่อในวัด หรือมาศึกษาในวัดเนี่ย มันยาก มีส่วนน้อย สมัยก่อนปิดเทอมก็ไล่ลูกป้อจายนี่เข้าวัดโละๆๆ มาเป๋นขะโยม บ่าเดี่ยวหาขะโยมยาก บ่มี พอจวนมาโบสถ์ก็โบสถ์แหม 3 วัน 7 วัน ถามว่าได้ มันก็ได้ แต่มันบ่เต๋มตี้ โบสถ์ 3 วัน 7 วัน เหมือนเฮาลน เหมือนหน้าหนาวอะ แล้วเฮาเปิดน้ำก๊อกละไว้ แล้วลนผ่าน ชิว นะ ก็ไปกึ๊ดเอา เนี่ย ก่อนมีลูกมีหลาน ศรัทธาญาติโยมตังหลาย มีลูกมีหลานก็แนะนำ เถิงเวลาเถิงนี่ก็หื้อเอามาโบสถ์ เอามาโบสถ์อย่างน้อยเนี่ยได้ศึกษาธรรมะ ได้ศึกษาพระธรรมวินัย ใหญ่ไปมันก็จะได้เป๋นคนตี้มีธรรมะ มีวินัยติดโต บ่าเดี่ยวส่วนมากกั๋วลูกจะเฮียนบ่ตันก็ เออ ละอ่อนติดเฮียนพิเศษ ละอ่อนติดอั้นติดนี่ เอาไปเอามา ใหญ่มาหน่อยติดเปิ้น ติดฝูง ติดลูกติดเม ไอ้คนเปิ้นได้ดีเปิ้นก็ดีไป ไอ้คนบ่ดีก็ไปในตางตี้บ่ดีไป ละอ่อนเลยบ่มีธรรมะติดเนื้อติดโต มันก็เลยเกิดเป๋นข่าวขึ้นมาตึงวัน ว่าตึงวันเนี่ย ผ่อข่าว ตุ๊ปี้ผ่อข่าวนะ มันมีตึงวัน ยังหนุ่มยังแน่นเนี่ย บ่าเดี่ยวนี้ซ้ำฮ้ายเนอะ อายุ 14 15 ก็ไล่ฆ่าไล่ฟันกั๋นแล้ว มันเกิดอะหยังขึ้น 14 15 นี่ เป๋นข่าวออกมาปิดหน้าปิดต๋า แต่อายุเต้าอั้น มากึ๊ดผ่อว่า เออ มันบ่ใจ้แล้ว อ่ะ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า จากตางใดหา อยู่แม่ย้อย สันทรายอะเจ้า สันทราย อ๋อ เป๋นใดอากาศ สันทราย อากาศเป๋นใดพ่องวันนี้ เจ้า อากาศดีเจ้า วันนี้เจ้า อ๋อ วันนี้อากาศดีนะ เลยยิ้มแย้มแจ่มใสเนาะ เจ้า ฟังชัดเจนเนาะ เจ้า วันนี้ชัดดีเจ้า อ๋อ ชัดเจนดี ไม่มีคลื่นมารบกวน เจ้า ดีละ ดีละ เจ้า วันนี้ เจ้า ฟังแล้วเข้าใจ๋ดีเนาะ เจ้า สาระดีเจ้า มีสาระดี เข้าใจ๋ง่ายดีเนาะ เจ้า แล้วแม่ว่าจะมาขอหนังสือพระอาจ๋ารย์ด้วยเจ้า ขอหนังสือเนาะ อ๋อ โอเค เจ้า เดี๋ยวไอ้เมมเบอร์ไว้เนอะ 082 นี่นะ แล้วก็จะมีไลน์เด้งเข้าไป เจ้า แล้วก็พิมพ์ในเด้ง พิมพ์ในไลน์เข้ามา พิมพ์จื้อตี้อยู่ในไลน์เนอะ แล้วส่งมาเลย แล้วแม่บ่มีไลน์เหรอเจ้า อ๋อ ก่อนบ่มีไลน์ อันก็เดี๋ยวไอ้หลังไมค์ สักแหม สักเกิ่งชั่วโมง เดี๋ยวจะโทรไปถามเนาะ จะได้จดจื้อ เจ้า เดี๋ยวตุ๊ปี้จะโทรไปถาม แล้วก็จะได้จดจื้อ จดไอ้เบอร์โทรเอาไว้เนาะ เจ้า เดี๋ยวจะส่งไปหื้อวันก๋าน วันก๋านจะเริ่มส่งแล้ว เจ้า เดี๋ยวสักกำเดี๋ยวจะโทรไปหาเนาะ เพราะตอนนี้บ่สะดวกตี้จะจดอยู่ตนเดียว บุญฮักษาเนอะ บุญฮักษา เป๋นก๋ำลังใจ๋กั๋นเนอะ เจ้า เจ้า เดี๋ยวส่งไปหื้อนะ ก็ตอนนี้บ่สะดวกจะจด เพราะอยู่ตนเดียว ปกลก ก็ใค่ได้หนังสือก็ เดี๋ยวหลังไมค์โทรมาได้เนาะ เดี๋ยวจะจดรายจื้อ จดตี้อยู่เอาไว้ เบอร์โทรเอาไว้ แล้ววันจันทร์จะได้ วันก๋านจะได้ทยอยส่งไป วันจันทร์นี่เปิ้นหยุดราชก๋าน วันพูกนี่ ไปลืมเนาะ วันพูกไปเอาบุญใหญ่กั๋นแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย อย่างตี้บอกไป วันพ่อแห่งชาตินะ ใผจะไปทำกุศลอะหยังตี้เป๋นคุณงามความดี ทำดีเพื่อพ่อ ระลึกนึกเถิงคุณงามความดีของต้าน ระลึกนึกเถิงคุณงามความดีของต้าน แล้วเฮาก็ทำคุณงามความดีโดยก๋านทำดี ต๋อนเจ๊าก็ไปตักบาตร ไปฟังธรรมเสร็จแล้วก็จ้วยกั๋นพัฒนา เปิ้นกั๋นหมู่บ้านใดบ่ ป้อหลวงบ่ได้พัฒนา หรือว่าพัฒนาใผมันก็ เฮาก็พัฒนาบ้านใผบ้านมันก็ได้ เป๋นก๋านสร้างคุณงามความดี ปลูกต้นไม้ ปลูกผัก ปลูกไม้อะหยังกั๋นไป เป๋นวันมงคล เป๋นวันสำคัญสำคัญแหมวันนึ่งของโลกเฮา ก็ไปลืมกั๋น จวนลูกจวนหลานปลูกผักปลูกไม้ปลูกอะหยัง พัฒนาวัดวาอาราม พัฒนาบ้านจองกั๋น เพื่อเป๋นระลึกนึกเถิงคุณงามความดีของต้าน อ่ะ ก็ยังเหลือ 10 นาที โทรกั๋นเข้ามาได้อยู่ ต๋อนนี้จะฮับสายสักสายสองสาย ก็โทรกั๋นเข้ามาเนาะ 082 611 2245 ก็หลายตี้หลายตางได้โทรเข้ามา เฮาก็ฮู้ เออ วันนี้อากาศแจ่มใสดี อากาศเริ่ม แดดเริ่มออกแล้ว อากาศก็เริ่มดี เริ่มแจ่มใสมา ก็อย่างตี้บอกศรัทธาญาติโยม สุขภาพนี่สำคัญเนาะ ยิ่งต๋อนนี้โควงโควิดนี่ก็ปี๊กมาแหมแล้ว บ่าเดี่ยวนี้ ตังโฮงเฮียนของนักเฮียนนี่ก็เริ่มติด เริ่มกักตั๋วกั๋น หลายตี้หลายตาง มันเป๋นสายพันธุ์ใหม่ตี้เข้ามา เปิ้นว่าแฮงเหลือเก่า ไอ้เฮาก็บ่ฮู้ว่าแฮงขนาดไหน แต่ตี้แน่ๆ เฮาต้องดูแลสุขภาพของเฮา ไปหื้อมันได้แปะ ได้ป๋าย ได้ติดมา ก็ติดมามันก็อย่างว่านั่นแหละ เสียเวลา เสียเงิน เสียทอง เสียความฮู้สึก ใผบ่ติดน่ะดี ก็ระวังเนื้อระวังตั๋ว บ่จ๋ำเป๋นก็อยู่กับบ้านกับจอง อยู่กับครอบครัว ก่อนจ๋ำเป๋น มันก็จ๋ำเป๋นน่ะเนาะ จ๋ำเป๋นต้องออกไปหั้นไปนี่ แต่เฮาก็ต้องระวัง โดยก๋านพกอาวุธติดตั๋วไป อาวุธตี้ว่าก็คือ พกแมส แอลกอฮอล์ต่างๆ มันก็ยังจ้วยบรรเทา จ้วยป้องกั๋นได้ บ่นักก็น้อย เนี่ย เฮาก็ต้องดูแลสุขภาพของเฮา ยิ่งคนเฒ่าคนแก่ ละเอกละอ่อน ภูมิต้านทานมันน้อย อันนี้ต้องระวังหื้อนักเนาะ เพราะมันติดง่ายนะ แต่ก่อนใผทำงานแข็งแรงหน่อย ทำงานอยู่ก๋างแดดก๋างนา ก๋างตงก๋างสวน อันนี้นี่ติดยากหน่อย เพราะโควิดนี่มันโก๋ความฮ้อน เพราะว่าร่างก๋ายภูมิต้านทานของเฮามันแฮง มันมีอยู่ แต่ภูมิต้านทานใผตี้เจ็บๆ ออดๆ แอดๆ เป๋นไข้เป๋นเมื่อย เดี๋ยวก็เป๋นโรคแป้หั้น ภูมิแป้อันนี้นี่ อันนี้ต้องระวัง สำคัญตี้สุด ต้องระวังหื้อนักเลย เพราะว่ามันติดง่าย เพราะภูมิต้านทานเฮามันมีอยู่ มันมีน้อย มันบ่ปอตี้จะไปต้าน แล้วบ่าเดี่ยวก็มาตึงไข้โควิดวะ มาตึงไข้หวัดวะ จ๋ามๆ ไอๆ สามเณรน้อยนี่ก็ ตี้วัดนี่ก็มีอยู่ต๋นนึ่งน้อยเหลือเปิ้น 8 ขวบ อันนี้ก็อ่อมเปาะอ่อมปอย ก่ำลังหายไข้ ก่ำลังหายไข้ เอายาหื้อกิ๋น เอาหยังหื้อกิ๋น แล้วก็นอน บ่าเดี่ยวฟื้นละ เตียวได้ละ ยังแควนหน่อย เนี่ย มันต้องดูแลกั๋นไป อยู่ตวยกั๋นก็จ้วยกั๋นไป ดูแลกั๋นไป เอื้อเฟื้อเผื่อแผ่กั๋นไป ใผจ้วยหยังกั๋นได้ก็จ้วยกั๋นไป บ่ต้องไปว่าคนนั้นคนนี้อย่างอั้นอย่างอี้อย่างอั้น เฮาอยู่อย่างอี้มีความสุข บ้านปี้เมืองน้อง บ้านจะเป๋นญาติปี้น้องก็ต๋าม หรือบ่เป๋นก็ต๋าม เฮาก็จ้วยกั๋นได้ก็จ้วยกั๋นไป อย่างน้อยก็จ้วยหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น มันเป๋นก๋านดี เป๋นมิตรสัมพันธ์ เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ไปไหนก็ยิ้มแย้มแจ่มใสใส่กั๋น เนี่ยมันโมน ผ่อไปตางใดก็โมน เนี่ย นิสัยคนเหนือเฮาเปิ้นตึงเป๋นอี้ดู คนเหนือเฮาเป๋นคนอ่อนน้อมถ่อมตน เป๋นคนตี้หวาน เป๋นคนตี้อู้โมน ด่าใผบ่เจ็บ คนบ้านเฮา คนเมืองเฮานี่ เอาละ ศรัทธาญาติโยมตังหลาย เหลือเวลาแหม 5 นาที ตุ๊ปี้ก็จะปั่นปอนหื้อศรัทธาญาติโยมกั๋น ตี้ และอนุโมทนาบุญกับหลายๆ ท่าน หลายๆ คนตี้กดไลก์ กดแชร์ กดติดต๋ามตางช่องยูทูบ เฟซบุ๊ก หรือตางไลน์ก็ต๋าม ก็ขออนุโมทนาบุญกั๋นไป กดไลก์ กดแชร์กั๋นไป และก็กู้เสงกู้สายตี้ได้โทรศัพท์มาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋ เป๋นแฟนรายก๋านกั๋นไป เป๋นเอฟซีกั๋นฮะ เนี่ยเป๋นกัลยาณมิตรตี้ดีต่อกั๋น ก็ขออนุโมทนาบุญกับทุกๆ ท่านตี้ได้ฟังกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้ก็จะหื้อปอน หื้อศรัทธาญาติโยมตังหลายจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษากั๋นจุผู้จุคนเน่อ ขอเจริญปอน